কণ্ঠ দিয়েরে হতা হঅর, ও হুসাইন, ফানি তো আলী আসগর ফইজ্জন্ত আনি ন ফাইল্লাম, 20-30 ফুট দূর আছে। অনে এক্কানা আলী আসগররে আনিয়েরে ইত্তুন ফানি হাবো, আঁই চোখ খুলি দেইক্কুম, আঁর আসগরে ফানি হাইলে চোখ কাইট্টুম দে। বড় গরি হঅ সুবহানাল্লাহ। শহীদ অল হতা হইত ফারে, টুকুরা গরি ফেলাইলেও হতা হইত ফারে। ইয়ানর প্রমাণ কারবালার ময়দান, বড় গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইন রাদিয়াল্লাহু এভাবে লই ফুতরে, এভাবে লই তলোয়ার লইয়েরে ফানি যে দুঁর দিয়ে দে, তেকের দে এহন ফানি লইয়েরে হাবাই ফেলিবো। তহন হারমালা বিন শীশ, কমবখত মলউন, এন তীর মাইজ্জে দে, এক তীর বলে হযরত আলী আসগরর এডোদি তীর গলই, এডোদি বাইর অই, হযরত হুসাইনর ডুয়া মুবারক বলে ফুরি গেল। অর অর রক্ত ফরের। ইমাম হুসাইনে ফুতরে বুগুত লই রক্ত বেয়াগ্গিন খুশবুয়াই দিয়েরে বেড়ে হাঁড়ি উঠতি, খুদা রে খুদা, এই ফরীক্ষা তুই আর হনো নবীত্তুন লইয়ো না রে খুদা। আদম আলাইহিস সালাম অইতে আঁর নানা রসুল ফইজ্জন্ত হনোকিয়াত্তুন এই ফরীক্ষা লইয়ো না। তুই আঁই হুসাইনত্তুন ফরীক্ষা লদ্দে। আল্লাহ, তুই দেহদ্দে, আঁর সাম্মদি শহীদর লাশ, আঁর ফিছদিও শহীদর লাশ, আঁর ডানদিও শহীদর লাশ, আঁর বামদিও শহীদর লাশ। 1500 সিঁড়ি, শেষ সিঁড়ির মইধ্যে কুফাবাসী অলে হইয়ে দে, হুসাইন, অনে যদি ন আইয়ন কুফার জবিনত, মজবুরান আঁরা এজিদর আতত বাইয়াত অই যান ফরিবো, নইলে আঁরার জুলুম অত্যাচার চলিবো। হালিয়া রসুলে পাকে যদি ফুছার লয় যে তোঁয়ারা আঁর কলিজার টুকরা নাতি বা শরীয়ত ইমাম হুসাইনর আতত বাইয়াত ন অইয়েরে ফাসেক ফাজের যিবা ভাইয়ে বইনে বিয়া জায়েজ দে, যিবা মদ হায়, মদর লাইসেন্স বিক্রি গরে, এডিল্লা একজন দুষ্টু মাইনষর আতত কিল্লাই বাইয়াত অইলা? ইয়ান যদি হালিয়া রসুলে ফুছার লয়, ও হুসাইন, আঁরা অনর বিরুদ্ধে নবীর কোর্টর মইধ্যে কেস গইজ্জুম। ইয়া রাসূলুল্লাহ, অনর নাতিরে আঁরা 1500 চিডি দিলাম। হনো চিডির উত্তর ন দে, আঁরা মজবুরান আর রাস্তা তোয়াই ন ফাইয়েরে এজিদর আতত বাইয়াত অন ফইজ্জে। এবেলা আঁরার বিচার গরিবার আগে হুসাইনর বিচার গরন। হদে আঁরা অনর বিরুদ্ধে কেস গইজ্জুম হালিয়া। এ হতা হইল দে সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আবার আল্লাহর ঘরত্তুন বাইর অই বুড়া বুড়া সাহাবা অলর লইয়েরে মিটিং গইজ্জে। আঁই কুফাত যাইয়ুম না ন যাইয়ুম? বুড়া বুড়া সাহাবা অলত্তুন একজনে হদ্দে, হুজুর, ন যাইয়ো। কিয়া? হদে আল কুফি লা ইউফি। অনর নানাজান রসুলে হইয়ে দে, কুফাবাসী অল বড় বেওফা, সুতরাং এডে গেলে অনে ফিরি আইস্তেন ন। আরেকজনে হদ্দে, বেওফা বুলি আঁরা কি হক হতান প্রচার ন গইজ্জুম না? হদে কেনে? হদে কৌশলে গইজ্জুম। ইমাম হুসাইন আগে যাইতো ন, ইবার প্রতিনিধি যাইবো একজন। ইবা যাইয়েরে আফনজন ইবা যদি অবস্থা ভালা দেইক্যে দে অয়, ইবা যদি চিডি দিয়ে দে অয়, তইলে ইমাম হুসাইন যাইবো। তে ইবা বেগ্গুনে ফরামর্শ গরিয়েরে ফাটাইল দে বড় আফনজন, ইবা হযরত সৈয়দনা ইমামে মুসলিম রাদিয়াল্লাহু তাআলা। তে ইমাম মুসলিম যাইয়েরে তারার ভালাবাসা দেখি চিডি দিয়ে, অ ভাইজান, অনে চলি আইয়ো, ইতারা আঁসা আঁসা ডাকের। কিন্তু ইমাম হুসাইন 72 জন বা 82 জন আহলে বাইতর সদস্য লইয়েরে যে সমত রওয়ানা গইজ্জে 5 তারিখ মক্কায়ে মুআজ্জামাত্তুন, এদিন 5 তারিখ বেওফা অলে ইমাম মুসলিমরে শহীদ গরি দিয়ে। ইমাম মুসলিমর বাচ্চা দুনুয়ারে শহীদ গরি দিয়ে। শেষ প্রান্তে ইমামে হুসাইন ঢুক্কি ঢুক্কি অর 22,000 সৈন্য কায়েম গইজ্জে দে এজিদে, 4000 ফোরাতর ফারত, আর 18,000 দে কারবালার মাঠত। তহন নোমান বিন বশির, ইতারা এই 22,000-র প্রধান নোমান বিন বশির। ইবা যদিও বা এজিদর চাকর, ইবার অন্তরর ভিতরে বলে ইমাম হুসাইন এবং আওলাদে পাক অলর ভালাবাসা আছে। যদিও বা এজিদর চাকর, তহন ইবা আগদি গরি আইয়েরে একাকী অবস্থান গরেদ্দে ইমাম হুসাইনর লগে দেখা গরিবল্লাই। ঘটনাচক্র দেখো গি। তে হয় দে, হুজুর, অনে মদিনা শরীফ ফিরি যন গই, নইলে মক্কা শরীফ ফিরি যন গই। কিয়া? হয় দে হুজুর, কুফাবাসী অলে বেওয়াফাই গরি ফেলি, অনর ভাই মুসলিমরে শহীদ গরি দি, অনর ভাই ফুতগুনরে শহীদ গরি দি। হুজুর, আঁত্তু অনল্লাই ফেট ফরেদ্দে, আঁই অনরে হতান জানাইতে আইস্যি দে, অনে গেলে গই ভালা অর, কিন্তু ইতারা 22,000 সৈন্য কায়েম গইজ্জে। হুজুরত্তু ইয়ান সন্দেহ লাগে। তে হয় দে নোমান, এইল্লা গরি বেওয়াফাই গরিত ফারে? হয় দে ফারে। হয় দে এক্কান দলিল দঅ চাই। হয় দে হুজুর, অনর ভাই মুসলিম যাত্তে ঢুকের, ইবারে উজাই বারাই লইবাল্লাই 1200-র মতো বুড়ো বুড়ো মানুষ সর্দার মতবর গইয়্যিল। অনর মতো হুসাইন গভর্নরে মদিনা, রসুলে পাকর খুদ আওলাদ, অনরে বারাই লইবাল্লাই কেউ তো ন আইয়্যে, বরঞ্চ পশু পক্ষী পর্যন্ত উড়ন বন্ধ অই গেইয়্যে। এদ্দুর কি অনর বিশ্বাস নঅর না? ইমাম হুসাইনে হয় দে হতা ঠিক। যেত্তে আঁরে কেউ বারাই লইতো ন আইয়্যে, তইলে বেওয়াফাই গরি ফেলাইয়ে দে ইয়ান হতা। আচ্ছা, ঠিক আছে, নোমান, আঁই তো এহন ফিছে ফিরতাম শরম লাগে। কিল্লাই? আঁই রসুলে পাকর আওলাদ, আঁই অইলাম দে বাঘ, আর এজিদ অইয়ে দে ফেউয়া, ফেউয়ার ডরে বাঘ ধায় না। এতাল্লাই আঁই এডিল্লা যাইতাম ন এহন। আঁই আজইন্য বেল ডুবি যক, আন্ধারে আন্ধারে আঁর আওলাদ লইয়েরে যাইয়ুম গই, আঁত্তু ক্ষমতার লোভ নাই, আঁই কুফার গভর্নরি তো মিললে ন আঁই, বড় গরি কও। কিন্তু আঁরার বউত বইন ফুত অলে হয় দে, ক্ষমতার দ্বন্দ্বে ইমাম হুসাইন কারবালার মাঠত গেইয়্যে দে। এইল্লা হইন্যা মুসলমানর ফোয়া আছে না নাই? ইসলাম হাতর ফোয়া গরি। সালাতুন ইয়া। যাইয়ুম গই। বেল ডুইব্যে, হুজুরে আওলাদ অল বেগ্গুন লইয়েরে আঁডা দিয়ে। আঁইট্টে, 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 বরাবর সারা রাইত আঁইট্টে, 1 মিনিটর লাই ন জিরায়। ফজরত যেত্তে দল ফঅর দিয়ে, আরে দেখেদ্দে, হালিয়া রাতি যিত্তুন আঁডা দি, ইয়ান দি ঘুরি ঘুরি, ঘুরি ঘুরি রই গেইয়্যে। নোমান বিন বশির দেহা অইল, হুজুর, অনে ন যন গই? হয় দে নোমান, উঅরর আল্লার ফয়সালা তো আঁই বুঝিত ন ফারি। আঁই তো সারা রাইত আঁইট্টিলাম, 1 মিনিট ন জিরাই। কিন্তু আঁই যিত্তুন রওয়ানা গইজ্জি, ইয়ান দি অদে অদে রই গেইয়্যে। হয় দে হুজুর, আজিও সুযোগ দিল। আজিও সুযোগ দিল। দিনর বেলায় অবস্থান গইজ্জিল, রাইতর বেলায় আবার আঁইট্টিল। দেখেদ্দে অদে অদে। 9 তারিখ নোমান বিন বশির গুজরি কাঁদি উইট্টে, হুজুর, আঁত্তু তো আর হনো ক্ষমতা নাই। 22,000 সৈন্যর প্রধান হিসাবে যেতেক্কান ক্ষমতা আতত আছিল, বেগ্গিন আঁই অনর প্রেমর মইধ্যে ব্যয় গরি ফেলাই। হুজুর, এহন আঁত্তু আর গরনর কিছু নাই। অনর রাস্তা অনে লন। 22,000 সৈন্য বেগ্গুন ঘরর ফুইট্টে আয়। বড় গরি হঅ, নাউজুবিল্লাহ। নোমান, তুঁই আঁরে যিয়ান ভালোবাসা দেহাইয়্যো, ইয়ান আঁই হালিয়া কিয়ামতর মাঠত আঁর নানাজান রসুলত্তুন খুঁজিয়েরে বদলা লই দিয়ুম। তবে তুঁই এক্কান হতা হঅ, যে জাগাত আঁই ঘুরি ঘুরি, ঘুরি ঘুরি রই গেলাম, জাগা ইয়ানর নাম্মান কি তুঁই জানো না? হয় দে হুজুর, জাগা ইয়ানর নাম ইতিহাসর মইধ্যে বউত আছে, অনেক। তবে উল্লেখযোগ্য এক্কান নাম আছে দে, ইয়ানর নাম অইলদে কুরবে বলা। ইয়ান জাগার নাম অইলদে কুরবে বলা। এ হতা হইতে ইমাম হুসাইনর দুনো চোগর ফানি বলে or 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 ফরেদ্দে, দাড়ি মোবারক ভিজিয়েরে সিনা মোবারক ভিজি যার। কাঁদেদ্দে অধর নয়নে, ঢাকদি আছিল দি কলিজার টুকরা বইন সৈয়দা জয়নব বিনতে ফাতেমা, ইমাম হুসাইনর একমাত্র বইন সৈয়দা জয়নব। ইবা আতিক্কা ভাইয়রে বেড়াই ধরি গুজরি কাঁদি উইট্টে, ভাইরে ভাই, অনে এডিল্লা গরি কিল্লা কাইন্দা লাইগ্গুন দে? আজি এতদিন খানা নাই, ফিনা নাই, ঘুম নাই, রেস্ট নাই, কিছু নাই। তারপরও অনর চেহারা মলিন ন অয়। আজিয়া কিল্লা হঠাৎ গরিয়েরে দুনো চোগর ফানি ফরেদ্দে? হন শব্দই অনরে আঘাত গইজ্জে হঅ না। অ ভাইজান, আঁই তো সইজ্য গরিত ন ফারির অনর কাঁদন। বড় গরি হঅ, সুবহানাল্লাহ। অ ভাই, আঁর নানাজান রসুল আঁরে আপাদে মস্তক চুমা খাইতো, আপাদে মস্তক আঁরে আদর গইত্তো, চুমা দিতো। এই অদ্ভুত আদর বাসনা ইন দেখি জিবরিল আমিন আইয়েরে মাঝে মধ্যে নানা নাতির আদর ইন চাই দেখতো। তখন তো রসুল, অনে এডিল্যা গরি আদর গইত্তে লাইগ্গুন দে, অনর নাতি ইবারে আগাগোড়া চুমা খাইতে লাইগ্গুন দে রসুল। আঁই হইয়ুম না কিল্লে? রসুল, অনর আদর গইত্তে লাইগ্গুন দে, এই কি হতাল্লাই জানো? অনর হোসাইনর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। অনর হুসাইনর রক্ত দি, হুসাইনর আওলাদর রক্ত দি কিয়ামত পর্যন্ত ইসলাম জিন্দা অইবো। এ হতার কারণে অনে এতক্ষণ সোহাগ গইত্তে লাইগ্গুন দে, বড় গরি হঅ সুবহান। তখন হুজুর, অনর হুসাইন রক্ত হন জাগাত ফরিবো, হন্ডে শহীদ অইবো, জাগা ইয়ানর নাম হইয়ুম না? হদে হঅ। হদে দু জাগা ইয়ানর নাম অইবো দে কুরবে বলা। হদে বই, ছোড থাকতে আঁর নানা জানে আঁরে আদর গইজ্জে যে, জিবরিলে কুরবে বলা হইয়ে দে। আজিয়া 60-62 বছর ফরে নোমান বিন বশিরত্তুন শব্দ হুনিলাম। তইলে বুঝিলাম দে, আঁর ফোঁয়াছা লইয়েরে, আঁর আওলাদ লইয়েরে, আঁর মকামে শাহাদতর মধ্যে আঁই ফোঁছি গেলাম। আঁই যিয়ানদি শহীদ অইয়ুম, ইয়ানদি ফোঁছি গেলাম। আবাজি তারা আর ইক্কা, আরেক্কানা, আবাজান আরেক্কানা ইক্কা তো, আবাজান আরেক্কানা তাড়াতাড়ি ইক্কা ঘন গরি বইতো, আইয়ো, আইয়ো। ফিছিদি জাগা ন কুলে, আরেক্কিনি গরি ইক্কানা। কেনে সময়, আইয়ো, আইয়ো, আইয়ো। আচ্ছা, ওরা প্রজেক্টর দি বলে অনারা দেখতে দিবেন। দুরূদ শরীফ পড়ুন, সালাতুন। তখন ভাই মনে বুঝ ফাইল যে ইয়ানই মকামে শাহাদত। তো অবইন আজিয়া তো 9 তারিখ অই গেইয়ে, হালিয়া 10 তারিখ এডে কিয়ামতর সবর অইবো, হালিয়া 10 তারিখ এডে এক্কান হাশরর মাঠ অইবো। অবইন, আঁই তো তোঁয়ারারে হানা ফিনা দিন ন ফাইল্লাম, আরামও দিন ন ফাইল্লাম। তো আজিয়া রাইত্তে নইলে তোঁয়ারা আরাম গরিবার লাই এক্কানা তাম্বু টাকানোর ব্যবস্থা গরো চাই, এক্কান তাম্বু টাকি ফেলো, আজিয়া রাইত্তে এক্কানা আরাম গরিবার লাই। তাম্বু টাকিবার লাগিল, এনে 1 ফুট খুঁড়িলে রক্ত, তাজা রক্ত, এডে ভরি যার গই। হু গরি কাঁদি উইট্টে বেই বলে, আ হুসাইন, 1000 ফুট খুঁড়িলে যেডে ফানি ফা ন যায়, এডে 1 ফুট খুঁড়িলে কেতিকিন তাজা রক্ত, তাজা খুন। হদে বইন, ধৈর্য ধারণ গরো, সবর গরো। তাজা রক্তর ভিতরে কুড়া গাড়ি ফেলো। আজিয়া দেইকতে লাইগ্গো দে, জমিনর মইধ্যে তাজা রক্ত। হালিয়া দেখিবে দে আসমানত্তুন তাজা রক্ত ফরে। হালিয়া এডে রক্তর বইন্যা অইবো। আঁরার রক্তর লাই জমিন কাঁদের, আসমান কাঁদিবো। বড় গরি হঅ সুবহানাল্লাহ। তাম্বু টাকো। তাম্বু টাকি ফেলাইল। এবেলা মাঝদি ফর্দা গরো, যেহেতু মেইফল এক দোদি, মরদফল এক দোদি, ইবা হত বড় শরীয়তর পাবন্দি। অথচ আওলাদ রসুল অলরে আল্লায় গুনাহ ন গরায়, আল্লায় বলে আওলাদ রসুলরে পবিত্র রাখে। কোরআন শরীফর আয়াত অইয়ে দে, "ويطهركم تطهيرا"। আল্লায় আওলাদে পাক অলরে পরিষ্কার রাখে, গুনাহ ন গরায়। এর ফরেও খানা নাই, ফিনা নাই, বেক্কুন দুর্বল। তারফরেও শরীয়তর পাবন্দি ইমাম হুসাইন মাঝখানে ফর্দা গরি ফেলি বলে। মেইফল ইন্দি, মরদফল ইন্দি। আর রাতিয়া তোঁয়ারা ঘুম যাইবা, আঁই ফারা দিম। আঁই তোঁয়ারার দলপতি, আঁই ফারা দিম। মইনষে বলে জমিনত ঢুকাই দি, ডাট্টো জামিন লই বাজাই দি এক্কানা এক্কানা জুরর। এন টাইমত বিভিন্ন প্রস্তাবনা আইয়ে, অ হুসাইন, আইজো সময় আছে, অনে এজিদর আতত বাইত অন। অনরে কুফার গভর্নরি লেখি ফরি দিবে লাগিম। তখন আঁর নানা জানর নুরানি খুন মুবারক হুসাইনর এডে আছে। আঁই যদি আজিয়া এজিদর আতত বাইত অই যাই, আঁই একজন শরীয়তর পাবন্দি, শরীয়তর আলেম, আঁই হাফেজে কোরআন, আঁই যদি এই এজিদ লম্পটর আতত বাইত অই, কিয়ামত ফইয্যন্ত আঁর নানাজানর উম্মত অলে সুন্নতে হোসাইন হইয়েরে বড় বড় গুন্ডার আতত বড় বড় আলেম অলত্তে বাইত অন ফরিবো। ইয়ান হোসাইনর সুন্নত বুলি হইবো। এহনো বউত গুন্ডা বাহিনী অনে ফিন্নাম দিয়েরে, ফিন্নাম দিয়েরে গুন্ডা বাহিনী অনে। এই গুন্ডা অলর আতত আলেম অলত্তে বাইত অন ফরিবো। তাইলে এক্কান হতা মনে রাইবেন, আজিয়া যে দরবারত বড় বড় আলেম অল আছে, দরবার ইন বরহক। যে দরবারত বুখারী মুসলিম ফরাইত্তারা দে বড় বড় আলেম অল আছে, ইন বরহক দরবার। আর যে দরবারত মুলই নাই, দুয়োগ্গা বাড়া গরি এমনি গুন্ডা গরি ফেলে, ইউন অইলদে নাহক। ইউন অইলদে কি? ইন আঁই হই দে, আঁই দোষী। সালাতুন ইয়া। ইমাম হুসাইনে হয় দে, জান দি ফেলাইতাম, ইমান দিতাম ন। জান দি ফেলাইতাম, ইমান দিতাম ন। কারণ ইমান ইয়ান বউত বড় নিয়ামত। ইমানত্তুন বড় নিয়ামত আর আছে না? আঁরা দুনিয়াত আইস্যি মাত্তর কলমার মধু হাবাই দি, আর রিজভী সাব তারা মধুরে কলমার লয় মাখি, লেদা ফোয়ারে ফইল্যা সাতত, অ বাচ্চা তুঁই নবজাত শিশু, দুনিয়াত আইস্যো, তোঁয়ারে মেহমান নওয়াজি গইজ্জুম দে, কলমার মধু দিয়ে। ঠিক নে? 60 বছর, 70 বছর, 80 বছর দুনিয়া ঘুরি যাইবার সমত আবার কলমার ফানি। তা আইস্যি দে তলে কি কলমা, যাইয়ুম দে তলে গেছে? এ কলমা মানি ইমান। কলমা মানি? নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ডিলা, কুলুপ, আবা, কাবা, ইন ইমান ন, ইন ইমানদারর আমল। ইন ইমানদারর? চাই নমাজর নাম ইমান হনো কিতাবত নাই। الصلاة من الإيمان, এডিক্কা হনো কিতাবত নাই। الصوم من الإيمان নাই। الحج من الإيمان আছে না? الزكاة من الإيمان আছে না? ইমান অইয়ে যে স্পেশাল এক্কান জিনিস। এই ফাঁচকান জিনিসর মধ্যে ইয়ান অইয়ে দে ইমান। কলেমা। কলেমা ইমান। তারপরে নমাজ, রোজা, হজ, যাকাত, ইন শেষদি, ইমান আগদি। ইমান থাকিলে নমাজ ফরিলে সওয়াব অইবো, রোজা রাখিলে সওয়াব অইবো, হজ গরিলে সওয়াব অইবো, যাকাত দিলে। ইমান ন থাইলে এতিন গরিলে সওয়াব অইবো না? এ দুইয়ে যদি বারো গরু ধরে মেদান দেখাইতে দিম না? কা ইমান নাই দিয়ে। মানে, এ দুইয়ে হজ গরি আইলে কি আছে যাব করতে দিম না? এ দুইয়ে রোজা রাখিলে সওয়াব পাইবো না? এ দুইয়ে নমাজ ফরিলে সওয়াব পাইবো না? কিল্লে ইমান নাই দিয়ে। তে ইমান ইয়ান কি, কেউ ন চিনে। বউত কিয়া হয় দে, ইবা নমাজ ন ফরে না? কেন গইজ্জুম? ইবা অত নমাজ ফরে, ইবা অত দাড়ি টুপি আছে। দাড়ি টুপি ইমান ন। ইমান হারে হয় ন? ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. হতগুনে হতা হয় দে, আঁরা তোঁয়ার উঅরে ইমান আন্নি। তো এহন আখেরাতর উঅরে ইমান আন্নি। তা আল্লাহকে খুশি অন দরকার ন আছে? আল্লাহর উঅরে ইমান আন্নি, আখেরাতর উঅরে ইমান আন্নি, আল্লাহ খুশি অন ন আছে? আল্লাহ পেরেশান অইয়েরে হয় দে, وما هم بمؤمنين, বেগ্গুন বেঈমান, তোরা কেউ ইমানদার ন। কিরে, কিরে, কিরে? এনগরি কে গেড়ে দি? হয় দে, ইমান মানি রসুল। তোরা আখেরাতরে বান ন দস, খোদারে বান ন দস, মাঝেদি গরি নবীরে বাদ দিয়স। এতাল্লাই তোরা বেঈমান। তোরা যদি হতি, آمنا بالله وبرسوله وباليوم الآخر, তহন আঁই হইতাম দে, وأنتم مؤمنين। তইলে নবী বাদ দিলে ইমানদার অইত ফারিবো না? ফাইত্তো ন। নবী বাদ দিলে ইমানদার অইত ফাইত্তো ন। তই অনরে প্রশ্ন অইয়ে দে হুজুর, বেগ্গুনে তো নবীরে সুন্দর সুন্দর গরি ফরে, বাদ দিলে হনে? আঁরাত্তুন খারেজি অলর কেরাত আরো সুন্দর। একবার ওয়াসাল্লাম, لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। ইবা লামে খারেজি অলর। আরো সুন্দর গরি ফরে, আরো সুন্দর গরি ফরে, বাদ দিলে হনে? হয় দে, কলমা ফরনর নাম ইমান ন। কলমা ফরনর নাম ইমান ন, না বলে কিয়া? কলমার ডেফিনিশন তিনগান। এক্কান অইয়ে দে কলমা জবানে ফরন, ইয়ানরে হয় দে إقرار باللسان। আরেক্কান অইয়ে দে تصديق بالجنان, কলবর ভিতরে নবীরে হতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে আল্লায়, হতিক্কিন মোজেজা দিয়ে, হতিক্কিন নূর দিয়ে, হতিক্কিন গায়েব দিয়ে, ইন বেক্কিন আউয়াল আখেরর ক্ষমতা নবীরে যিন দিয়ে, বেক্কিনরে বিশ্বাস গরনর নাম অইলদে ইমান। এক্কান অইলদে ফরজ, এক্কান অইলদে বিশ্বাস গরন। এই দুনুয়ান অইলে ইমান অইবো। তারফরে ফরিপূর্ণ ইমানদার বেল্লাই আমলে বিল আরকান। আজান দিলে নমাজ ফরো, চান উডিলে রোজা রাখো, টিঁয়া থাইলে হজ গরো, সাহেবে মালেকে নেসাব অইলে জকাত দো। ইন অইলদে আমল। ইন আমল, ইমান এবং আমল দুনুয়ান ফা গেলে ইবারে হয় দে মোমেনে কামেল। মোমেনে, আর যদি কেউত্তে আমল নাই, নমাজ নাই, রোজা নাই, হজ নাই, জকাত নাই, কিচ্ছু নাই, কিন্তু ইমান আছে, হয় দে ইতে মরিলে জানাজা ফরন ফরিবো। ইতে মরিলে কি ফরন ফরিবো? কারণ ইতাত্তে ইমান আছে দে। কি আছে দে? ইমান। ইতে নবীরে বিশ্বাস গরে, নবীরে ভালোবাসে, নবীর শানত কেউ বেয়াদবি গইল্লে বাধা লই উডে। ইতে ইমানদার। এলা ইমানর লয় আমল থাকিলে নূর আলা নূর। ইমানর লয় আমল থাকিলে নূর আলা নূর। আর যদি ইমান থাকে, আমল ন থাকে, ইতে মরিলেও জানাজা ফরন ফরিবো। মসলা খেয়াল আইস্যে নে? তে তাইলে আঁরারে বিশ্বাস গরনর বেলায় নাই, ফরনর বেলায় বেয়াগুন। না বলে কেন? আঁরা হই দে রসুল সশরীরে মেরাজ শরীফ গিয়ে। আর আঁর তাইলে দাড়িওয়ালা টুপিওয়ালা ইতে হয় দে না, ঘুমত গিয়ে দে সর্বনাশ, সর্বনাশ। এ বিশ্বাস গইজ্জে না? আঁরা হই দে রসুল অইলে কবরর ভিতরে যায়, উম্মতর লয় দেখা অয়। হয় দে না, না, এডে কেনে যাইবো? এডে ফরাইতো না, বলে না। তো, হয় দে উগ্গো ফটো যায় দে, ফটো। কবরত বলে নবীর ফটো যায় দে। কবরত নবীর ফটো যায় দে, বলে ফটো। ইয়া বিশ্বাস গইজ্জে না? ইয়া বিশ্বাস গইজ্জে না? আঁরা হই দে রসুল নূর। আঁরা হই দে লাগে না? নবী আঁরার ডইল্যা মেডি। এবা, আঁডত গিয়ে, গাঁডত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফোয়া অইয়ে, ছা অইয়ে, হয় বট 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 ন আছে। হ্যাঁ? তই আর বিশ্বাস গরো গরি। অনেক, অনেক গোল গরি বলি, চারটা ফারি। এই লোক বললে হষ্ট করে, চারটা ফারি। 2 ঘন্টা বইতে, চারটা ফারি। ওর বাড়ি খড়িলে বসে। দুরূদ শরীফ পড়ো, সালাতু। যারাত্তে চেয়ার লাগিব হই, হষ্ট গরি ন বইস্যো। দুরূদ শরীফ পড়ন, সালাতু। তইলে আঁরা হই দে রসুলে গায়েব জানে। অনে হইতে কিন্তু গায়েব জানিলে শিরিক অইবো। তো ইয়া বিশ্বাস অইয়ে না? এই ধরা ফরে তো চোর ফরে জানো? ফরনর বেলায় বেয়াগুন অইন্যে, আরো হরাহরি ফরে। বিশ্বাসর বেলায় নাই। বিশ্বাসর বেলায় আছে দে একমাত্র আহলে সুন্নত ওয়াল জামাত। ঠিক আছে না? এই ইয়ান হই দে, ইমানর উঅরে থাইক্কো। ইমানদার অইলে বেহেস্ত দেখিবে, ইমানদার অইলে মরতে শান্তি ফাইবে, ইমানদার অইলে কবরর মধ্যে শান্তি ফাইবে, আর বেইমান অইলে কবরত অশান্তি অইবো। আর এই ইমানদার অল আজিয়া মহব্বত আছে দে, রসুলে পাকর আওলাদর ভালোবাসা আছে দে, এডে আইয়েরে চারটা ফারি সম্মানী মানুষ অল বই রইয়ে যে, ইয়ান জজা কি হইতাম নি? من مات على حب أهل بيت, হনো কেউ যদি রসুলর পরিবারর ভালোবাসা লই মারা যায়, 70 বছর, 80 বছর লালন ফালন গইজ্জে, মহব্বত ইয়ান মারা গিয়ে, হয় দে ইবা সাধারণ মানুষ ন, ইবা সাধারণ মৃত ন, مات شهيدا, ইবাও বরাবর শহীদ। অনরা শহীদর দরজা লাভ গরিত ফারিবেন। এই সমস্ত কারবালার মাহফিলত বইলে ভালোবাসা আছে দে প্রমাণ অইয়ে, মরিবার সমত বলে অনরা এক্কান শহীদর দরজা দান। তাই শহীদর দরজা দান গরিবো দে, শহীদে কারবাল মাহফিল গরে দে সুন্নি অলে না। ওই মুন্নি অলর ইন্দে তো সানিয়া ন উডে। মুন্নি অলর এডে সানিয়া ন উডলে না? এই এনে কেনে বুঝিলে তো। উদা আঁই গাইল দি বুলি কা হঅ? সালাতুন ইয়া। আইয়ো, ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু এবার বেগ্গুনরে হই দিল, তাম্বু ঢাকো, তাম্বু ঢাকিল, তাম্বুর দুয়ারর তলে বই রইল। রাইত্যা ভর সওয়াল জওয়াব, সওয়াল জওয়াব চইল্যে। ইমাম হুসাইন তারার হতার মইধ্যে ন মানিয়ে নয়, জান দিবাল্লা আইস্যি দে, প্রয়োজনে ইমান দিতাম নয়। সৈয়দা জয়নব রাদিয়াল্লাহু তাআলা আনহা আইয়েরে বাইয়েরে বেড়াই দিয়ে হদ্দে, ভাইজান, আঁরার তাম্বুর ভিতরে বেশি সুন্দর কণ্ঠে আজান ফরের। ভাইজান, হনে কিয়ারে তো ন দেখি, এই আজান ইবা হনে দের, হার কণ্ঠ নিশ্চয় অনে বুঝিবেন। এন হইতে ইমাম হোসেন বলে হান্নান লাগাই দি আজান শুনের, অর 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 চোগুর ফানি ফরের। চোগুর ফানি ফরের, সিনা ভরি যার। যেত্তে আজান শেষ অইয়ে, চোগুর ফানি দি মুনাজাত গরি হদ্দে, বইল্লে বই, আজি এতদিন হানা নাই, ফিনা নাই, আরাম নাই, রেস্ট নাই। দুর্বল অই গেইয়ি বেগ্গুন, ঘুম গেইয়ি দে আজিয়া রাতিয়া। এই ঘুমত ফজরর নমাজ যাইয়ে গই, কিয়ামত পর্যন্ত আওলাদে রসুল কলঙ্কিত অইবো দে। সোনার মদিনাত্তুন আঁর নানাজান রসুল আইস্যে দে আজান দিবাল্লা। আঁর নানাজান রসুল আজান দিয়েরে আঁরারে ঘুমল্লাই নমাজল্লাই তৈরি গরাই দিয়ে দে বই। আঁর নানাজানে কিয়ামত পর্যন্ত আওলাদে রসুল ফজরর নমাজ কাজা গইজ্জে হইয়েরে কলঙ্কিত অইবো দে। বড় গরি হঅ সুবহানাল্লাহ। ফানি নাই। মাইয়াফুয়া মরদফুয়া বেগ্গুনে তায়াম্মুম গরি তাম্বুর ভিতরে নমাজ আদায় গরের ইমাম হুসাইনর ইমামতিতে। 22,000 সৈন্যর বেষ্টনর ভিতরে আওলাদে রসুলে নমাজ আদায় গইজ্জে না ন গরে? এতল্লাই ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হদ্দে, আওলাদে রসুলর নমাজর তারিফ গইত্তো যাই হদ্দে, آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ আরে যুদ্ধরত এমন সময় হলে তাদের ওয়াক্তে নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। বড় গরি হঅ সুবহানাল্লাহ। 22,000 সৈন্যর ভিতরে আওলাদে পাক অকলে ফজরর নামাজ আদায় গরি পৃথিবীরে দেখাই দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। আঁরার তো ফজরর নামাজত ইমাম সাব তারা ডান দি উগ্গা ফাইলে বাম দি আরেগ্গুয়া ন ফায়। আঁরারে কারবালায় ঘিরি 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 ঘিরি। বড় আফসোস, বড় আফসোস। ঘুমত্তুন ন উডর দে এহন। রাস্তাঘাট ফাঁকা। রাইতর 3টা পর্যন্ত গোটা রোড ভরা। ঘুম যাইতো ন। ফজরর ঘুম। ফজরর ঘুম। এন্দু অলরেডি যাই ফুল তুয়াইবাল্লাই, পূজা গরিবাল্লাই। মুসলমান ঘুম। 9টা, 10টা, মাইয়াফুয়া মরদফুয়া বেগ্গুন। তো বরকতর হত্তুন, বেরাম বেগ্গিন ন ধরে কি অইবো? ফজরত সূর্য উডিবার সময় যদি ঘুমত ফায়, তহন সূর্যর উপর চাপ ফরে দে বলে, বিজ্ঞানী অকলে হদ্দে, চাপর মইধ্যে প্রত্যেক মানুষর কিছু কিছু হায়াত হমাই ফেলায়। তাহলে হায়াত বাড়াইতে চাইলে ফজর নামাজ ফরিবে বেগ্গুনে, ফজর নামাজ ফরিবে। সালাতুন ইয়া হযরতে সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু নামাজ আদায় গরি তাম্বুর ভিতরে বাত্তিও নিভে দি ওয়াজ গরের। অনরা বেগ্গুন আঁর প্রেমত ফরি আইস্যো দে। আঁই এক্কান হতা হইদ্দি, কারবালার জমিন ইয়ান আঁর রক্তল্লাই পিপাসু অই বই রইয়ে দে। তোঁয়ারা আঁরে রাখিয়েরে বেগ্গুন সরি যঅ গই। গান্ধারী, গান্ধারী আছে। যে যিন্দি ফারো ইন্দি সরি যঅ গই, মক্কা শরীফ, মদিনা শরীফ যঅ গই। আঁরে রাখি যঅ। বেগ্গুন বলে হু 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 হাঁদি হাঁদি হদ্দে, হুজুর, আঁরার মইধ্যে এডে দুই একজন আছে দে রসুল দেইক্যে দে, আর কেউ রসুল ন দেখে। কিন্তু আঁরা অনে হুসাইনরে দেখিলে রসুল দেইক্যি ফান লাগে দে। অনে আল্লাহর মাহবুব নবীরে হাড়ি ছিঁড়ি আইস্যো দে। ও হুসাইন, অনে তো শুধু হুসাইন ন, অনে তো একজন শাকেলে মুস্তফা। অনে রসুলে পাকর এক্কান সুরত, অনে নবীরে হাড়ি ছিঁড়ি দুনিয়াত আইস্যো, অনরে দেখিলে নবী দেইক্যে ফান লাগে, জান দিম দে অনল্লাই, ফিরি যাইতাম ন কে, বড় গরি হঅ সুবহানাল্লাহ। আওলাদে পাক অকল হত বড় ওফাদার। শেষ প্রান্তে হঠাৎ গরি আগুন উইট্যে, আগুন উইট্যে তাম্বু। তোমার তাম্বু দঁ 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 জ্বলের। ইতারা নিলি গিয়ে গই তাম্বুত্তুন। নেইলি যাইয়েরে ফোয়া বুড়া বেগ্গুন এক্কানত থিয়াই অইয়ে। ঘোড়ার ফিডের গরি উন্দি আইয়েরে এক কমবখত হুজুররে হদ্দে, হুসাইন, অনরা কি জাহান্নামি দল না? হদ্দে কিয়া? হদ্দে জাহান্নামি ন অইলে গোডা দুনিয়া কি দুনিয়া ঠান্ডা। ফজরর মধ্যে অনরার তাম্বুর ভিতরে কা জাহান্নামর আলামত দেখা যায়। আগুন ধরাই দিয়ে দে, এডিল্লা শব্দ গরি হদ্দে। ইমাম হুসাইনে হদ্দে, খবরদার কমবখত খামোশ, তুই জাহান্নামি হইলে দুনিয়ায় কেউ কবুল গইত্তো ন। তুই আঁরারে জাহান্নামি হবি দে, ইয়ান আঁর নানা জানে, জানে দে। আজিয়েত্তুন 8 বছর আগে আঁর নানা আঁরারে বেহেস্তর সার্টিফিকেট দি গেইয়ে। إن الحسن والحسين سيدا شباب أهل الجنة। মেশকাত শরীফ, মানাকিবে আহলে বাইত। আঁর নানা জানে আঁরারে বেহেস্তর সার্টিফিকেট দিয়ে দে, কিয়ামত পর্যন্ত উম্মতে রসুল ইয়ান বিশ্বাস গরিবো দে। তুই কমবখত আঁরারে জাহান্নামি হইলে কিয়া দলিল দিত ন? জোয়াব দিত ফাইজ্জে না দে। আরেক কমবখত আইস্যে। ইতে গেইয়ে গই। আরেক কমবখত আইস্যে। ইতে কিন্তু যাতে, ইয়ান সৈয়দনা ইমাম হোসেনের কেরামত। এনে হদ্দুর গেইয়ে দে, হুজুররে আঘাত দিত। ঠাস গরি ঘোড়ার ফিডেরত্তুন ফইত্তে, ঘোড়ার লেগামর লয় ফেঁসি। ঘোড়ায় ডানে সাম্মত টাইজ্জে দে, তার তোঁড়া ইয়ান তছনছ গরি ফেলিয়ে, দাঁত বেগ্গুন ঝারি ফেলিয়ে, তই ছিঁড়িয়েরে ফইজ্জে। তই হদ্দে, ঘোড়া, তুই আজিয়া চাইর ঠেঙ্গি দে আঁরে লাইত্তি দিয়ে আধা মরি ফেলিলি। আঁরে এক্কানা হোঁচ চাইয়েরে বেড়াই ধরি, হোঁরাই ধরিয়েরে আঁর আওলাদ অলর মিক্কে দিয়াই। ঘোড়ায় বলে তারে হোঁরাই ধরি লইয়েরে, যেডে আগুন জ্বালাইয়ে এডে নিয়েরে ফেলাই দিয়ে। 10 মিনিটর ভিতর ফুরিয়েরে ছাই গিয়ে। এজিদি সৈন্য 22,000-অত্তুন একজনে হদ্দে, হায়রে, জিন্দে কেরামত দেখিলে ইমাম হুসাইনর 5 মিনিটর ভিতরে এই শাস্তি। আঁই আর এজিদি সৈন্যর এক দলত থাইকতাম ন, আঁই হুসাইনি দলত আই দিয়ুম। ইবার নাম বলে আব্দুর রাজ্জাক। হুসাইন যে বরহক, ইয়ান প্রমাণ অইয়ে, এজিদি সৈন্য দলত্তুন একজন আইয়েরে হুসাইনি দলত ভিড়ি গিয়ে। আর উগ্গা আইয়েরে হদ্দে, হুসাইন, ফুরাতর ফানি কেন লাগে রে ভাই, মৌজা মারের দে। মনে গইজ্জে দে বন্ধু মানুষ আইস্যে। হদ্দে ভাই, ফুরাতর ফানি মৌজা মারের দে, আঁর রুহ হুঁজাইতো চার। আঁর গুরা গুরা ফোয়ার জিব্বা ফুয়াই গিয়ে, আঁর বিবি অলর পেস্তান শরীফত্তুন দুধ ফুয়াই গিয়ে, আঁর গুরা অলর জিব্বা বাইর গরি দিয়ে। ভাইরে ভাই, মনে হদ্দে ফুরাতর ভিতরে এক্কানা ডুব মারিবার লাই। এডিল্লা গরি পিপাসা ফাইয়ে। তে হদ্দে, খবরদার হুসাইন, এ ফুরাতর ফানি দানবর লাই, মানবর লাই, অনর দানবে খাইবো, মানবে খাইবো, কীট পতঙ্গ খাইবো, পশু পক্ষী খাইবো। তুঁই এবং তোঁয়ার আওলাদ অলর লাই ফুরাতর ফানি হারাম ডিক্লারেশন গইল্লাম। আচ্ছা, ইতারা কি ফুরাতর ডিলার নিলে? তে ওদের কিল্লা হারাম গরে? ফানি তো আল্লাহর। হুজুরে হদ্দে, হা, আঁই সৈন্য দল হম দে, তারা সৈন্য দল বেশি দে, বারবার আঁরে চেতাইবার লাই আইয়ের দে। আঁরে কিল্লা আইয়ের দে? সুতরাং আঁই খামোশ থাইক্কুম, জাহেলরে জোয়াব দিতাম ন। এন হইতে তে বলে ঘোড়া লই যাইতো গই। হুজুরে আতিক্কা আল্লাহর কাছে আত টানি হদ্দে, اللهم أمته عطشا। আল্লাহ, ইতারে আতশ দিয়েরে মৃত্যু দে। আল্লাহ, ফানির পিপাসা দিয়েরে যদি মৃত্যু দস, তহন তে বুঝিত ফারিবো দে আঁই হুসাইন এবং আঁর আওলাদ অলে ফানির লাই হতিগিন হষ্ট ফাইলাম। এনে কিছুক্ষণ বাদে বলে ঘোড়ার ফিডেরত্তুন ফরি ধুম গরি ফইজ্জে মাত্র হদ্দে, هات الماء، هات الماء, আঁরে ফানি দঅ, ফানি দঅ, ফানি দঅ। তে তারে তো ফানি দইন্নর অভাব নাই। ফানি আইন্যে, তে ফিছদি আদ্দোয়ান একবারে এডিল্লা টেট্টে হলর ডইল্লা দি আ গইজ্জে দে, এডে বউত ফানি দিয়ে। তই হদ্দে ফানি দঅ, ফানি দঅ। হদ্দে আতশর ডরান দিলাম, এল হড়িয়ে। তোরে ফানি আর দিতাম ন, আত ঠেং বাঁধি ফোরাতত ফেলাই দিম দে। ফানি গেইয়ে হড়িয়ান হ। হদ্দে হক কথা হইতে অইলে ইমাম হোসাইন বদদোয়া গইজ্জে দে। এতে মজলুম হিসাবে আল্লায় দোয়া কবুল গইজ্জে। আঁর ঠুঁড়ালর দরজা বন্ধ গরি দিয়ে। যেডে ফানি গেলে তৃষ্ণা মিটে, এডে ফানি ন যার, ফানি বেয়াগ্গিন বাদ নদী ফরি যার। ইয়ান ইমাম হোসেনর বদদোয়া। এ ফানি ফানি গইত্তে গইত্তে মরি গিয়ে 2-4-10 মিনিট ভিতরে। এডে লেইক্কে দে কিতাবত, امام حسین علیہ السلام کا زندہ کرامت میدان کربلا میں۔ হায় হায়। এরফরে এজিদি সৈন্যঅল গোল গরি হুজুররে ঘিরি ফেলাইলো। হালকা হালকা তীর মারের, হালকা হালকা তীর মারের। উগ্গা তীর আয় মাত্র বাক গরি সিনা দি গলিয়েরে, ফিডি দি নিয়েলি, ধরাম গরি ফরিয়েরে শহীদ অই গেল দে। ইবা বলে 95 বছরর উগ্গা বুড়া মানুষ, নবী পাকর সাহাবা, ইমাম হুসাইনর প্রেমত ফরি আইস্যে দে। ইমাম হুসাইনর প্রেমত ফরি আইস্যে দে। ইবা উয়ারে উয়ারে শহীদ অই গিয়ে, ইন্না লিল্লাহি। তহন বেগ্গুনে হইল, হুজুর, এডিল্লা গরি কি আঁরা কাপুরুষর ডইল্লা মরি যাইয়ুম না? আঁরারে তারা তীর মারি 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 ফেলিবো না? এখনো ফইয্যন্ত তো জিন্দা আছি, এখনো ফইয্যন্ত হুঁশ আক্কল আছে। অনে হুজুর এক্কিনি অর্ডার দিলে আঁরা একজন একজনে 22,000-অর মোকাবেলা গরি গরিয়েরে শাহাদতর দরজা লাভ গইজ্জুম। অনে শুধু অর্ডার দঅ। হদে হ্যাঁ, অর্ডারর টাইমে যেহেতু তারা আগদি আঁরারে হামলা গইজ্জে, আগদি কি গইজ্জে? তইলে আঁরাত্তে হামলার জোয়াব দঅন ফরের। জোয়াব দঅন ফরের দে আচ্ছা, তোঁয়ারা কেউ ন যাইয়ো, তোঁয়ারা বেগ্গুন রিজার্ভ থাকো, আঁই হুসাইন যাইয়ুম দে একজন। হদে হুজুর, অনে রিজার্ভ থাকিবেন, অনর আওলাদ অল রিজার্ভ থাকিবো। আঁরা অনর আওলাদ ন, আঁরা অনর মুহিব্বিন, অনরে ভালাবাসিয়েরে মক্কা শরীফত্তুন আইস্যি দে। হুজুর, আঁরা যাইয়ুম দে কিল্লা জানন না? আঁরা জানি দে তলোয়ারে তলোয়ারে যুদ্ধ গইত্তো ন ইতারা আঁরার লয়। দূরত্তুন দূরত্তুন নেজা মারিবো, বল্লম মারিবো, সিনা বেয়াগ্গিন জালি জালি গরি ফেলাইবো, রক্ত বেয়াগ্গিন ফেলাই দিবো। হুজুর, এই সমত ফোরানি সৃষ্টি অইলে হনো ওষুধ দাবাই নাই। একমাত্র অনে হুসাইনর নুরানি চেহারা মোবারকখান দেখিলে ফোরানি বন্ধ অইবো। অনে রিজার্ভ থাকিবেন, অনর আওলাদ অল রিজার্ভ থাকিবো। আঁরা মুহিব্বিন অল আগে যাইয়ুম দে, বড় গরি হঅ। হুজুরে হদে আর দেরি নাই, তইলে রওয়ানা গরো। এনে এনে বাজ পক্ষীর মতো দুঁর দিয়ে ময়দানত যাই 22,000 এজিদি সৈন্যর ভিতরে ঢুকি গিয়ে, ডানে বামে, ডানে বামে, বলইতে, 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 এডে হাজার হাজার তীর নেজা বল্লম হাইয়ে দে, শরীর জালি গরি ফেলাইয়ে দে। এক একজনে বলে 30 জন, 35 জন এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। এডিল্লা শহীদ অইতে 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 প্রায় 50 জনর কাছাকাছি শহীদ অইয়ে দে। কিন্তু ইতারাত্তুন কম ন, একজনে 30-35 জন গইল্লে 50 দি ফুরন দঅ, হদুন অইয়ে এজিদি সৈন্য। ইতারা মইল্লেও মইজ্জে বুলি শিয়ার ন যায়। এডে প্রথমে এডে মইজ্জে দে ছাতার তলত ফাআ গিয়ে, ইতারা শিয়ার ন যায়। সালাতুন ইয়া খেয়াল রাখবেন। চাইদে এবার হন যাইবো? মুহিব্বিন অলর দল শেষ। আর হন যাইবো ইয়ান হঅন ন ফরের। এডিল্লা আট্টানি ডাক দিয়েরে হদ্দে, আম্মি হুসাইন, ও হুসাইন, মামুরে, অনর ভাগিনা মুহাম্মদ বিন জয়নব যাইবো দে, মুহাম্মদ বিন জয়নব। কদ্দুর লম্বা আওলাদ রসুল, সুন্দর তো হলে সুন্দর ন? এন হইতে ডাগদি মা আছিল, মা জয়নব আছিল ডাগদি। ফুতরে বেড়াই ধরি হোয়ালত চুমা হদ্দে, ফুল্লে, তোঁয়ারে গর্ভধারণ গইজ্জিলাম দে সার্থক অইয়ে। অ ফুত, তোঁয়ারে অঙ্গ ছোঁয়াই ছোঁয়াই হাবাই দে সার্থক অইয়ে। হইলজার টুরা ফুল্লে, নিজর হইলজান মারিয়েরে তোঁয়ার হইলজান তাজা গইজ্জিলাম দে সার্থক অইয়ে। আজিয়ে ময়দানত যাইয়েরে তুঁই যদি এহন যুদ্ধ গরো, আঁই জানি দে কিছুক্ষণর ভিতরে শহীদ অইবা। অ ফুত, এজিদি অলে কেউরে ফেরত ন দে। তবে আঁই যেত্তে শহীদ অই যাইবা, ফেরেশতা অলে তোঁয়ার মার নাম লেখিবো, বাফর নাম লেখিবো। এ সমত আঁর নাম্মান শহীদর মা হিসাবে লেখি ফেলাইলে, হালিয়ে কিয়ামতর মাঠত আঁর মা ফাতেমারে ফখর গরি হইয়ুম দে, মা, তুঁই শহীদর মা বনিবার আগে আগে তোঁয়ার মাইয়াফোয়া শহীদর মা বনি গেল। অ ফুত, তোঁয়ারে জন্ম দিয়েদে সার্থক অইয়ে। যঅ ময়দানত আল্লাহরে হাওলা গরি দিলাম, বড় গরি হঅ। যাই মাত্তর ডাক দিয়ে, এজিদি অল, আয়, হনে যুদ্ধ গরিবি? ফজর লয় যারার লয় যুদ্ধ গইজ্জস, ইতারারে অয়তো তোরা চিনস বা ন চিনস, আঁর ফরিচয় ল। ইতারা আছিল দে মুহিব্বানে আওলাদে রসুল, আর আঁই অইলাম দে ডাইরেক্ট আওলাদে রসুল। আওলাদে রসুল হইলে দাড়িওয়ালা অলত্তে শরম লাইবো না, টুপিওয়ালা অলত্তে শরম লাইবো না, চাইয়ে দে নামাজিওয়ালা, ঢিলাওয়ালা, কুরুফওয়ালাত্তে শরম লাইবো না, চাইয়ে দে। না, দেহা যার দে বেহায়া বেশরম, ফুরুস্কার ডিক্লারেশন গইজ্জে, মোহাম্মদ বিন জয়নবর সের মোবারক টুকরা গরি ফেইল্লে, আমর বিন সাদ, ওবায়দুল্লাহ বিন জিয়াদে হদ্দে, বরাবর টুকরা গরি ফেইল্লে, ইবারে 500-র মতো উট ফুরুস্কার দিয়ো। তহন এজিদি অল সামন মিক্কা বাড়াইয়ে, তুমুল যুদ্ধ চলের। যুদ্ধ গইত্তে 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 এক পর্যায়ে সিনা জালি জালি গরি ফেলি, রক্ত বেয়াগ্গিন জমিনত ফেলাই দিয়ে। এরফরেও সৈয়দনা মুহাম্মদ বিন জয়নবে এজিদি অলর 55 জনর মতো বরাবর বাহাদুররে বলে জমিনত হাইত গরি ফেলাইয়ে। ঘুড়ারে ফিরে মাত্র ডাক দিয়ে, "أدركني عمي حسين", ও হুসাইন মামুরে আইয়ো না, ভাগিনারে বুকুত লই বেড়াইল, আঁই 55 জন হাইত গরি দি, আঁই আর ন ফারির দে, রক্ত বেয়াগ্গিন জমিনত ফরি গেইয়ে দে, ফানিয়ে ঢাকাই ফেলাইয়ে দে, আইয়ো না। মামু অনে বেড়াই ধরো, অনর বুকুর ভুতর রসুলে পাকর আতত্তুন ফানি খাইতাম। এন হইয়েরে মা বাবা কিনা হাছা হাছা আইস্তে ন আইস্তে, ফিছিত্তুন ঠাস গরি তলোয়ার মারি দিয়ে দে। এদ্দুরত ইমামে মুহাম্মদর সের মুবারক বলে ধরত্তুন জুদা অইয়েরে ফরি গেইয়ে। ইন্না লিল্লাহি। ইমামে হুসাইন এখনো ফইজ্জন্ত অটল, ইমানর অটল, ভাঙ্গি ন ফরে, ভাগিনার সের মোবারক এক ঢাকদি, ধর মোবারক আরেক ঢাকদি, বড় গরি হঅ সুবহানাল্লাহ। এবেলা হন যাইবো দে ময়দানত, এন হইতে এনে আত টানি ফেলাই দে লয় লয়। হন যাইবি এন হঅর ন ফরে, আত টানি দে। ইবা হন? ইবা হযরতে কাসেম বিন হাসান, ইমাম হাসানর বেটা কাসেম, 17 বছরর নওজোয়ান। ইবা যেত্তে ময়দানত যাইবাল্লা আত টাইন্নে, চাচায় বুকুত লই বেড়াই ধরি অনেক সোয়াগ গইল্লো। ও কলিজার টুকরা ভাইফুত, তোঁয়ার আব্বাজানর জান গেইয়ে দে আঁর বুকুত, আঁরে ওসিয়ত গরাইল দে, আঁর সকিনা বড় অইলে তোঁয়ার লয় শাদি মোবারক দিয়েরে, দোনো ভাইর রক্তরে মিশাইয়েরে, কিয়ামত ফইজ্জন্ত আওলাদে রসুলর সিলসিলা জারি রাখিবার লাই। ও ভাইফুত, তোঁয়ারে যদি ময়দানত দি ফেলাই, এজিদি অলে ফেরত দিবো না। চাচাজান, আঁর বাফে আঁর উগ্গা তাবিজ লটকাই দিয়ে গলাত। অনর উঅর এত বড় মুসিবত আইলে তাবিজ খুলিয়েরে আমল গইত্তো হইয়ে, এনে ঠাস গরি খুলিয়েরে ফরি চাদ্দে। ইমাম হাসানে লেইক্কে দে, اے پیارے ننھے بچہ، جب تیرے چاچا امام حسین کو چاروں طرف سے دشمنوں نے گھیر لے گا، اسی وقت تیرے چاچا کی محبت پہ جان دیا کرو۔ আঁরে হইয়ে দে চাচা, চাচা মানি বে বাফর আতটান। চাচার চেহারা যো চাইলে বাফ দেইক্যা ফান লাগে। চাচার কণ্ঠ উনিলে বাফর কণ্ঠ বুঝা যায়। চাচা এড়িল্লা নিয়ামত। অনর আগদি জান আঁরগান দি ফেলাইতাম হইয়ে দে অনর প্রেমত। আঁই আমল গইজ্জুম দে ইয়ান, অনরগান ফরে গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। চাচা ভাইফুতর ভালোবাসা, ইয়ান ময়দানে কারবালাত আজি আওলাদে রসুল অলে দেখাই যায়। কিন্তু আঁরার দেশত ভাইফুত অলর কাছে চাচা বেশি শত্রু। ওই আরেকজনে লাগাই দিয়ে দে, তোর চাচায় তোর বড় জুলুম গইজ্জে, এন অইয়ে, তন অইয়ে, হন অইয়ে, ইতা বদলা লইবাল্লাই কি? ইতা দে আত ঠেং মেলিয়েরে ওয়া, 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 চিল্লাই চিল্লাই হাইন্দে নানাই গরিন্নে ন আছে। চাচায় বেড়াই ধরিয়েরে বুকুত দোয়ানর মাঝে কেলামুলা দিয়েরে আদায় গইজ্জে দে ইয়ান কেনে হঅর? ইতা বড় জুলুম গইজ্জে দে ইয়ান হই দে গেছা। খবরদার। চাচা নারাজ অইলে 10 কোটি টিয়ার মেজ্জানো কবুল তুলি। এনে ফাঁকদি গরি হই দে। সাহাবা অলে গই যাইয়েরে হদ্দে, রসুল, আঁই আঁর মা বাফর লয় বেশি বেয়াদবি গইজ্জি। হুজুর, আঁই বুঝি ন ফারি, মাফ ন লই মারা গেইয়ি। এহন হুজুর, এই আঁর মা বাফ তো, মা বাফরে রাজি গরিবার লাই কবরর ভুতর হনো রাস্তা আছে না? قال نعم, রসুলে হদ্দে, হ্যাঁ, আছে। অ রসুল, কি আছে? হয়, তোঁয়ার চাচা আছে? হদ্দে আছে। যও চাচারে আদর গরো গই, ভালাবাসো গই, কদমবুসি গরো গই, হঅর লই দঅ গই, খুশি গরো গই, ভালা গরি রান্না গরি খাবাই দঅ গই। চাচা যদি খুশি অইয়েরে হদ্দে, ভাইফুত, আঁর ভাইয়ে তোরে রাখি গেইয়ে দে সার্থক, আজিয়া চাচার আদর দঅ ফাইলাম। উঁয়ারে উঁয়ারে হবরর মধ্যে তোঁয়ার হইলে তোর বাপ খুশি অই গেইয়ে। হাদিস। হুজুর, আঁর মার লই বেয়াদবি গইজ্জি, কেন গইজ্জুম? তোঁয়ার মা বাঁচি নে? নাই। খালা বাঁচি আছে? হাল মিন খালাতিন লাক, খালা বাঁচি আছে না? হুজুর আছে। যও, খালারে হঅর এক্কান লই যও গই। খালাল্লাই ফল ফুরুট লই যও, কদমবুসি গরো, খালারে হাজা গরি বেড়াই ধরি খুশি গরো। যদি হয়, অ বন্ধু, তোর চেহারা দেইক্কে দে হইজ্জা ঠান্ডা অই গেইয়ে, আঁর বইন দেইক্কে ভালা লাগের। এন হন মানি রাজি অই গেইয়ে দিয়া। যেত্তে খালা রাজি অই গেইয়ে, তোঁয়ার হইজ্জার টুরা মা হবরত তোঁয়ারও রাজি অই গেইয়ে। এতল্লাই বুড়া বুড়ি অইলে গোসল লোক কইতো কি? হদ্দে, মার বইন খালা, মাত্তুন ভালা। হই না না? এতল্লাই হই দে। মাত্তুন ভালা। এইল্লাই হই দে। তইলে আজিয়া হড় হড় শরীয়ত ফরি লইছ। হড় হড় শরীয়ত ফরি লই। গুনা মাফ গরাইবাল্লাই। আচ্ছা, আচ্ছা। আঁরে বিদায় দঅ। দিয়ে বিদায়। ময়দানে কারবালাত যাই ডাক দিয়ে, হনে আইবি আইয়ো চাই। কাসেম বিন হাসান, হাসান বিন আলী, আইয়ো যুদ্ধ গরিবাল্লাই হনে আইবি। তুমুল যুদ্ধ চইল্যে দে, 17 বছরর ফোয়া, বরাবর 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। 60 জন, আতে কি দেবা আছে সামনে? 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই, বিলাখের সিনা জ্বালি জ্বালি অই গেইয়ে দে। ফিছে দুঁর দি, আদরিকনি আম্মি হুসাইন। অ চাচা, আইয়ো, ভাইফুতরে বেড়াই ধরো। অনর বুকর ভুতর জাগা ফেলে নবীত্তুন ফানি খাইতে জুম, বড় গরি হঅ সুবহানাল্লাহ। এন হইয়েরে সাম্মাসাম্মি আইস্তে ন আইস্তে, ফিছিত্তুন ঠাস গরি উগ্গা হুম মাইজ্জে দে। ইমামে কাসেমর সর মোবারক বলে জুদা গরি ফেলাইয়ে। এক ডোদি সর মোবারক, আরেক ডোদি ধড় মোবারক ঠাল মারের, রক্তর বইন্যার ভিতরে ডুবি রইয়ে দে। ইমাম হোসাইন ইমানর উঅরে অটল। ইমানর উঅরে অটল। এবার হন যাইবো মাঠত? এন হইতে হাঁদি হাঁদিয়েরে সৈয়দা শেহের বানু, ইমাম হোসাইনর বিবি, আর উগ্গা অইয়ে সৈয়দা রুবাব, ইমাম হোসাইনর বিবি, তারা দোনোজনে হযরতে আলী আসগর 6 মাসর দুধর বাচ্চারে লইয়েরে আইস্যে। হুজুর, এই ফোয়ার চোখ কাডি ফেলাইয়ে, আত ঠেং ন লরের, সিনাআনি ইক্কিনি ইক্কিনি লরের, সামান্য ফানি ফাইলে আঁর ফোয়া জিন্দা থাইকতো। হুজুর, অনে ইমাম হোসাইন তো অনেক লম্বা, অনে মাথার উদ্দি তুলি এজিদি সৈন্যরে দেখাই দেখাই হঅ, ও এজিদি অল, আঁর এই ফোয়ারে দুই ফোঁটা ফানি দি জানান বাঁচাই রাখ। এই ফোয়া ফানি খাইত ফাইল্লে তোরার বিরুদ্ধে তলোয়ার ধরিত ফাইত্তো ন। অনে এড়িল্লা হইলে দুই ফোঁটা ফানি ন দিবো না? বিবির কান্নাকাটি সহ্য গরি ন ফারি ফুতর চেহারা যো চায়, হুজুরে বলে এডিক্কে তুইল্যে। এই সমত হযরতে আব্বাস বিন আকিল আলমে পর্দা, ইবা হদ্দে, আকা, অনে ইতিহাসরে কলঙ্কিত ন গইজ্জো। এই এজিদি অলে এত বড় নিষ্ঠুর, যেহেতু তারা বেঈমান, নিষ্ঠুর অলে ফানির বদলা তীর মারিবো দে, ফানি দিতো ন। অনে তারাত্তুন ফানি ন খুইজ্জো, ফোয়া নামাই ফেলো। আঁরে ট্রেনিং দিয়ো, অনরে রসুল পাকে আছার ডইল্যা ট্রেনিং দিয়ে, আঁরে ট্রেনিং দিলে, আঁই এহন যাইয়েরে 4000 সৈন্যর মাঝদি ফোরাতর ফানি আনিয়েরে আলী আসগররে খাবাইয়ুম। আওলাদে পাক অল, হত বড় ওফাদার। ট্রেনিং দিল, মশক বুকর ভুতর লই গেলগই। 4000 সৈন্যর মাঝদি যেত্তে যারগই, ঠেকাও, আব্বাসরে ঠেকাও, আব্বাসে ফানি আনিত ফাইল্লে শুধু আলী আসগরে খাইবো দে ন, ইমাম হুসাইনে যদি ফানি খাইত ফারে, 22,000 বেগ্গুন হুসাইনর তলোয়ার লাগাল লই ফেলাইবো। বউত আহত গরিল। যাইয়েরে ফোরাতর ফানি এনে লইয়ে। লইয়েরে গালত ঢাকা আইন্নি। হা, ফানি তো আঁই খাইতাম ন, আঁই আইস্যিলাম দে তো ইমামে আলী আসগররে ফানি খাবাইতে। যদি আঁই যাইবার আগে আগে আলী আসগর মারা যায়, হালি আল্লাহর মাহবুব নবীরে চেহারা কেনে দেখাইয়ুম? এদ্দুর ফানি আতত্তুন ফেলাই দি, মশক ভরি ফানি লইয়েরে সা গরি চলি আইস্তে, এনে ডান বাম হাত বাড়াই হুম মাইজ্জে দে, মশক বলে ডান হাতত লইয়ে, ডান হাত বারাই হুম মাইজ্জে, আত ফরি গেইয়ে, মশক গালে হোঁয়ারাই লইয়ে। ইমাম হুসাইনর ফাশে ফাশে যাইতে ন যাইতে ফিডির উদ্দি ঠাস গরি তলোয়ার মাইজ্জিল দে, দুই টুকরা অইয়েরে আব্বাস ফরি গেইয়ে। এহনো কণ্ঠ দিয়েরে হতা হর, হুসাইন, ফানি তো আলী আসগর ফইজ্জন্ত আনি ন ফাইল্লাম, 20-30 ফুট দূরে আছে। অনে এক্কানা আলী আসগররে আনিয়েরে ইত্তুন ফানি হাবো, আঁই চোখ খুলি দেইক্কুম, আঁর আসগরে ফানি হাইলে চোখ কাইট্টুম দে। বড় গরি হও সুবহানাল্লাহ। শহীদ অল হতা হইত ফারে, টুকুরা গরি ফেলাইলে হতা হইত ফারে। ইয়ানর প্রমাণ কারবালার ময়দান, বড় গরি হও সুবহানাল্লাহ। ইমাম হুসাইন রাদিয়াল্লাহু এভাবে লই ফুতরে, এভাবে লই তলোয়ার লইয়েরে ফানি যে দুঁর দিয়ে দে, তেকের দে এহন ফানি লইয়েরে হাবাই ফেলিবো। তহন হারমালা বিন শীশ, কমবখত মলউন, এন উগ্গো তীর মাইজ্জে দে, এক্কই তীর বলে হযরত আলী আসগরর এডোদি তীর গলই, এডোদি বাইর অই, হযরত হুসাইনর ডুয়া মোবারক বলে ফুরি গেল। অর অর রক্ত ফরের। ইমাম হুসাইনে ফুতরে বুগুত লই রক্ত বেয়াগ্গিন হোঁশ বয়াই দিয়েরে বেড়ে হাড়ি উঠতে, খোদা রে খোদা, এই ফরীক্ষা তুই আর হনো নবীত্তুন লইয়ো না রে খোদা। আদম আলাইহিস সালাম অইতে আঁর নানা রসুল ফইজ্জন্ত হনোকিয়াত্তুন এই ফরীক্ষা লইয়ো না। তুই আঁই হুসাইনত্তুন ফরীক্ষা লদ্দে। আল্লাহ, তুই দেহদ্দে, আঁর সাম্মদি শহীদর লাশ, আঁর ফিছদিও শহীদর লাশ, আঁর ডানদিও শহীদর লাশ, আঁর বামদিও শহীদর লাশ। আল্লাহ, আঁর কোলর ভুতর 6 মাসর দুধর বাচ্চা আলী আসগরর লাশ তুই দেহর। আল্লাহ, আঁই সইজ্য গরিলাম, সবর গরিলাম, আর হনোকিয়ায় গইজ্জে না হঅ। আল্লাহ, রক্ত ইন তোরে দেহাইদ্দে, আল্লাহুম্মা ইন্নী উশহিদুকা আলা হাউলাইল কওম। এই কওম অলে আঁর নিষ্পাপ শিশুরে কিভাবে অত্যাচার গইজ্জে আল্লাহ, আঁই তোরে রক্ত ইন সাক্ষী গরির। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, আঁই এ রক্তর বদলা তোত্তুন চাইতাম ন, আল্লাহ, তোত্তুন বিয়স্ত চাইতাম ন, আল্লাহ, আঁই তোত্তুন হনো দুনিয়া আখেরাত চাইতাম ন। আঁই এক্কান জিনিস চাইয়ুম দে, আল্লাহ, আঁর ফোয়ার শফত গরি হইদ্দে, আঁর নানাজানর উম্মত অলে কারবালার মাস আইলে এডিল্লা বই বই ঘটনা ইন হই হইয়েরে দুই চকুর ফানি যারা ফেলাইয়ে, আল্লাহ, তুই বেগ্গুনরে ফার গরাই দিবি নি হঅ। প্রেম ভালোবাসা বুইজ্জে দে, আঁর ফুতর এক ফোঁটা রক্তর বদলতে হাজার হাজার গুনাহগার উম্মত ফার গরাই দিবি নি হঅ। যেন নানা, এন নাতি, ময়দানর মইধ্যে আঁরাল্লাই হাইন্দে দে, ময়দানত আঁরাল্লাই হাইন্দে দে। বড় গরি হঅ সুবহানাল্লাহ। আজিয়া আঁরা ইনরে ছোড গরি গরি দি। ইব্রাহিম আলাইহিস সালাম ফুত সৈয়দনা ইসমাইলর কোরবানি আইলে গোডা দুনিয়া গরুর বাজার অয়। অথচ ইয়ান বদইল্যা কোরবানি, ডাইরেক্ট ন। আর নবীর আওলাদর কোরবানি ডাইরেক্ট। মানে, আজিও ইয়ানরে গুরুত্ব দেওনি ন শিখি। আঁই কি হইতাম চাইলাম, কান্নাকাটি গরি ডাক দি, "রোবা, শেহের বানু, ধরো তোঁয়ারা আলী আসগররে লও। আলী আসগরে তোঁয়ারারে আর ফানির লাই জ্বালাইতো ন। আলী আসগরে তোঁয়ারারে দুধর লাই জ্বালাইতো ন। আঁর আলী আসগর ঘুম গেইয়ে।" আলী আসগর ঘুম কে ভাঙ্গিবার ক্ষমতা নাই, খালি ইসরাফিলে ফুঁ দিলে বেগ্গুন কবরত্তুন উডি উডি আইবো। আঁর আলী আসগর আইস্তো ন, যতক্ষণ নানাজান রসুল যাইয়েরে সোয়াগ গরি গরি ন আনে। আঁর আলী আসগর, আঁর আলী আসগররে আঁর নানাজানে সোয়াগ গরি গরি আনিবো দেখেন। বড় গরি হঅ সুবহানাল্লাহ। বউত কান্নাকাটি গইজ্জে। তো মাইয়াফোয়া অলে হদ্দে, খোদা, তাম্বু ফুরি দি, আজিয়া হতদিন যাবত হানা নাই, ফিনা নাই, রেস্ট নাই, আরাম নাই। উয়াল অইদে বই রই দে। এডে আলী আসগর উগ্গো ফেক্কার গরি আঁসি দিলে, আঁরার হইলজা ঠান্ডা অই যাইতো। আল্লাহ, আজিয়া ময়দানে কারবালা, আলী আসগরর আঁসি কেনে তুই হারি নিলি হঅ। আল্লাহ, আঁরা হারে চাই দিন হাডাইয়ুম? বড় গরি হঅ সুবহানাল্লাহ। মাইয়াফোয়া অলে জার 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 হাঁদের। এন টাইমত আতিক্কা সৈয়দনা আলী আকবর হদ্দে, আব্বাজান, আঁই আর কেনগরি সইজ্য গরিত ফাইজ্জুম হঅ। 6 মাসর দুধর বাচ্চা আলী আসগররে ফইয্যন্ত তীর মারি এতক্কেন রক্তর বইন্যা গরি ফেলাইয়ে দে। আল্লাহ, আঁই কেনগরি সইজ্য গইজ্যুম? আঁরে অনে ভালা গরি ফোশাক ফিঁদাই দঅ। আঁই ময়দানে কারবালাত যাইয়েরে বদলা লইয়্যুম। বড় গরি হঅ, সুবহানাল্লাহ। তে বেড়াইদ্দিরে হঅদ্দে, ফুত, আঁই তোঁয়ারে সাম্মদি দেইলে রসুল দেক্কি ফান লাগে। অ ফুত আলী আকবর, ফিছদি দেইলে নবী দেক্কি ফান লাগে। তুঁই আঁর নবীরে কাডি ছিঁড়ি দুনিয়াত আইস্যো দে। তুঁই সুরতে মুস্তফা, শেকেলে মুস্তফা। অ ফুত, এজিদি অলে কি তোঁয়ারে রেহাই গরিবো না? তোঁয়ারে ফেরত দিতো ন। ফুল্লে ফুত, তোঁয়ারে মিটাই দঅন মানি তো নবীর সুরত্তান মিটি যঅন গই। আঁই কেনগরি তোঁয়ারে ময়দানত ফাটাইয়্যুম? বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, আল্লাহ। ইমামে আলী আকবর হঅদ্দে, আব্বা, আঁরে বিদায় দঅন, আর দেরি ন গইজ্যুম। ফোশাক ফিঁদাই দি, যেত্তে ঘোড়ার ফিডর উঅর চড়াই দিয়ে, ময়দানত যাই ডাক দি হঅদ্দে, এই এজিদি অল, এবার হন বিয়াই, আঁর ফরিচয় লঅ, আঁই হন জানস? আনা আলী ইবনু হুসাইন ইবনু আলী, নাহনু আহলুল বাইতে আউলা বিন নবী। আঁই আলী আকবর বিন হুসাইন, হুসাইন বিন আলী, নাহনু আহলুল বাইতে আউলা বিন নবী। আঁরা রসুল পাকর ফরিবারর সদস্য, আঁরাত্তুন হাছে নবীর লাই আর কেউ নাই। নবীর চাদরর ভিতরে আঁরার জাগা। বড় গরি হঅ সুবহানাল্লাহ। আঁই হন আবি যুদ্ধ গইত্তে আই। ইমামে আলী আকবররে দেকি এজিদি সৈন্য বলে হুম গরি ফিছে গিয়ে। তহন ফুরস্কার ডিক্লারেশন অইয়ে দে, যদি আলী আকবরর হল্লা কেউ লইত ফারো, তইলে আজিয়া সন্ধ্যা অস্ত যাওয়ার আগে আগে, সূর্য অস্ত যাওয়ার আগে আগে কুফার গভর্নররে লেখি ফড়িয়েরে দি ফেলি। এন হইতে ওই হারমালা বিন শীশ, যিবা তীর মাইজ্যিল আলী আসগররে, ইবা, তার ভাই তারেক বিন শীশ, আরো দুইজন। টোটাল চাইরজনে হঅদ্দে, তইলে কেউ এহন ময়দানত ন যাইবে, আঁরা চাইরজন যাইয়্যুম, চাইরজনে মিলি ইমাম আলী আকবরর উস্তান মোবারক টুকরা গরি কুফার গভর্নররে আঁরা লই ফেলি। চাইরজন যাইয়েরে মাডত আলী আকবররে ঘিরি ফেলাইল, চাইর কোণাদি চাইরজন। ইমাম আলী আকবর ঘোড়ার ফিডর উঅর আছে, আস্তে গরি লাগামরে শক্ত গরি ধরিয়েরে তলোয়ার দিয়েরে বলে ঘোড়ারে ঘুরাই মাত্র চাইরগো হোম মাইজ্যিল দে, চাইর তলোয়ার দি চাইরজনরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। ফাঁচ তলোয়ার ন লাগে, ফাঁচ তলোয়ার। চাইরজনরে চাইর তলোয়ার দি জাহান্নামর ফানি খাবাই দিয়েরে এমন ভাবে যুদ্ধ গইজ্যিল দে, যুদ্ধ গইত্তে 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 250-র মতো এজিদি সৈন্য টুকরা গরি ফেলাইয়ে, ইয়ার ফরদি হুম গরি যেত্তে ময়দান ফাতল অইয়ে, ঘোড়ারে ঘুরাই মাত্র দুঁর দিয়ে, আদরিকনি ইয়া আবাতিল হুসাইন। ফানি দঅ, ফানি দঅ হুসাইন। আব্বা, ফানি দিলে ভাইসি যার বেগ্গুন আলী আকবরর তলোয়ারর মাথা লই ফেলি। ঘোড়ার ফিডরত্তুন ফইলা নাইম্মি, নামিয়েরে শরীয়ত হাদিস কোরআনর কি আমল গরছ? ফত্যেকর বাপ ফুটার হলে বুজুর্গ। নামি মাত্র বাফর কদমর মাঝে বস বসে চুমা খা শুরু। আর অনরা কোনোদিন কদমত চুমা খাইতে যাই না? ইদি চান্দে কেন ফুসি দিয়ে দেয়, সিঁড়ি করলে ঠিক না। ইদি চান্দে এখানে ফুসি দিয়ে দেয়, সিঁড়ি করলে ঠিক না। আর চুমা দিয়ে, চুমা দিয়ে দে হযরতে সৈয়দনা হুসাইনর বেটা আলী আকবরে কদমত চুমা খাইয়ে। চুমা খানর ফর উঠি, আব্বা, ফানি ঠেকাইয়ে, ফানি দঅ, ফানি দঅ। হাঁদি হাঁদি হঅদ্দে, ফুত, যেডে আলী আসগরে ফানি ন ফায়, যেডে আর কুনু ফানি ন ফায়, আঁই আলী আকবররে ফানি হত্তুন দিয়ুম দে? কইলজার টুকরা ফুল্লে ফুত, আঁর হাছে এক্কান তবররুক আছে, কিছুক্ষণর লাই খাইবা বুলি হইলে দিয়ুম। আব্বা জানি ইয়ান কি? হঅদ্দে আঁর নানাজান রসুলে আঁরে আপাদে মস্তক চুমা খাইতো, ইয়ার ফরদি আঁর ঠোঁট্টুন চুঁ চুঁ খাইতো, মাঝে মধ্যে আঁর জিব্বা শরীফ্ফান হেলাইয়েরে আঁর নানাজানে চুষতো। তই রসুলে পাকর গালর ভুতর যেবা গলইয়ে জিব্বা, অ ফুত, রসুলে যেবারে চুইয়ে, ইবা তোঁয়ার লাই তবররুক। ইবা তোঁয়ার লাই কি? তবররুক। বড় বড় বুজুর্গ, ইতারা তবররুক গরি শেয়ার গরে। আর আঁরার দুয়া উগ্গা হঅদে, তবররুক মানে পাকানা। তবররুক মানে শুয়োরর গোস্ত। কমবখত। দুনিয়া বরবাদ, তোর আখেরাত বরবাদ। সালাতুন ইয়া। লেদা ফোয়ার ডইল্যা জিব্বা ইবা গালর ভুতর দিয়ো। মার বাড়ত্তুন দুধ চুঁই দে এডিল্যা চুঁইয়ে কিছুক্ষণ। চুয়ানর ফরে হদ্দে, আব্বা, হইলজা ইয়ান 8 আনা ঠান্ডা অইয়ে। আর 8 আনা ঠান্ডা অইবো দে রসুলে পাকর আতর ফানি হাই। আঁরে বিদায় দও। এন হইতে যারগই, সা গরি গিয়ে গই ময়দানত, যাইয়েরে যুদ্ধ গইত্তে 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 এবার বল যেত্তে ফরি গিয়ে, ফিডিদি বলে একের ফর এক তীর গলিয়ে দে, উগ্গা দুয়া ন, বরাবর 91 তীর গলিয়ে। 91 তীর গলনর ফরে রক্ত বেগ্গিন জমিনত ফরি গিয়ে, ফানিয়ে ঢাকি ফেলাইয়ে দে, 300 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই দিয়ে। বিল আখের ঘোড়ারে ফিরাইয়েরে যেত্তে বাফর হাছে যার, ফিছত্তুন খুব মাইজ্জে দে কমবখত মলউনে টুকরা গরি ফেলাইয়ে। ইমাম হুসাইনে বলে দোনো চোগর ফানি ছাড়ি দি হাঁদি হাঁদিয়েরে এক ঢদি সর মোবারক, আর এক ঢদি ধর মোবারক। এখনো ফইজ্জন্ত ইমানর উঅর অটল, হঅনা ইমানর উঅর। এবার ইমামে জয়নুল আবেদিন ইবা হদ্দে, আব্বা, কিছুক্ষণ বাদে অনেও শহীদ অইবেন, আর আঁর ভাই অল বেগ্গুন শহীদ অই গিয়ে। এই কাফেলার ভিতরে মরদ ফোয়া আছি দে আঁই একজন। আব্বারে, আঁরে হার হাছে রাখি দিবে? আঁরেও ময়দানত যাইবাল্লাই সুযোগ গরি দিও। আঁই অসুস্থ অইলে কি অইবো, বেরাইম্যা অইলে কি অইবো? আঁর তো ইমানি চেতনা আছে। এদ্দুর তাঁই যুদ্ধ গইজ্জুম দুশমনে রসুলর লই। বড় গরি হও, সুবহানাল্লাহ। অ ফুত, তোঁয়ারে আঁই যুদ্ধত যাইবাল্লাই দিতাম ন। তোঁয়ারে আল্লাহরে হাওলা গরি দিয়ুম। তুঁই যদি একজন বাঁচি থাকো, কিয়ামত পর্যন্ত তোঁয়ার মাধ্যমে আওলাদে রসুলর সিলসিলা জারি থাকিবো। এতাল্লাই তোঁয়ারে আল্লাহরে হাওলা গইজ্জুম, তোঁয়ার মা বইন অলর বুকর ভুতর গরি, যে হনো উফায়ে যদি মদিনা শরীফ ফোঁছিত ফারো ফুত, রসুলে পাকর রওজা শরীফর ভিতরে ঢুকিবা, গিলাফ শরীফর ভিতরে হল্লা গলাই দি, নানা জানর হদমত, অ ফুত, কারবালার ঘটনা চোগে দেইক্যো দে বেয়াগ্গিন ফাট ফাট গরি হই দিবা। অ ফুত, আঁই তোঁয়ারে আল্লাহরে হাওলা গরি, তুঁই আইয়ো, আঁর সিনার লয় বাজো। সিনায় সিনায় তোঁয়ারে ফয়েজ দিয়ুম, সিনায় সিনায়, এবং তরিকতর সবক দিয়ুম তোঁয়ারে। অ ফুত, তোঁয়ারে মক্কা মদিনার গভর্নরর খেলাফত দিয়ুম, তোঁয়ারে তরিকতর সবক দিয়ুম হইয়েরে, সিনার লয় বাজা, নুরানি ফুতরে তরিকতর সবক দিয়ে দে। এই তরিকা উয়া আঁরা কাদেরি তরিকার ভাই অলরে আল্লাহ নসিব গইজ্জে। আঁর হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলার তরিকা, হুজুর আল্লামা শাহেনশাহ শ্রীপুরর তরিকা, ইবা সেজারা যেত্তে আঁর হুজুর তারা ফরে, মসজিদুল গাউসিয়া শরীফ ফরিয়েরে, সেজারা স্পষ্ট ফরে না ন ফরে? এডে হযরত ইমাম জাফর সাদেক আছে না? ইমাম বাকের আছে? ইমাম জয়নুল আবেদিন আছে? ইমাম হুসাইন আছে? মাওলা আলী শেরে খুদা আছে? ইবা কাদেরি তরিকার সবক। ময়দানে কারবালা, কাদেরি তরিকার সবক ময়দানে কারবালাত দিয়ে দে ইমাম হুসাইনে। বড় গরি হও সুবহানাল্লাহ। তরিকা শুদ্ধ দে, সিলসিলা ইবার মাঝে হনো দুশমন রসুল নাই দে, এতাল্লাই স্পষ্ট ভাবে 11 শরীফত, 12 শরীফত, গাউসিয়া শরীফত ফরিত্তারে। আর বউত কি আর তরিকার সেজারা লুকাই রাখে, কিল্লা এডে সদর বদর আছে না? এডে প্লাস্টিকর করা আছে না বলে কিয়া? লোহার সিল এক্কা, ইয়েত্তুন যদি ওই কুলি লই যে, কারেন্ট যাইবো না ন যাইবো? মাঝেদি প্লাস্টিকর করা দিবো বলে লই যাইবো না? তাহলে বউত জনর সিলসিলার মাঝেদি প্লাস্টিকর করা আছে। তার মানে দুশমনে রসুল আছে দেরি। হ্যাঁ, তাহলে স্পষ্ট গরি সেজারা ফরিত্তারো, ইয়ান সত্যর দলিল। সালাতুন ইয়া। ইয়ার তো বউত কে আছে দে। আঁর ভাই ফিরিবে তো জিকাই ইবে ধরি ফেলি। হসবর হর ডইলে হর দি দিলে আর দিতে জানে। গাড়ি গুড়ি ন চাই দিবে, ভিতরে ওখানে বেজাল আছে নি। আর তো হন আছে, হইরে ফিরি এক বেড়াই নি করি। আর এক বেড়াই নি করি। বউত জনে এক বেড়াই নি করি কি হয়? আইয়ো, আঁর দরবারত আইলে, হানাইয়ে চোখ ফাইবে, আন্দাইয়ে চোখ ফাইবে, বাজাইয়ে ফুত ফাইবে। ইহান হো। সালাতুন ইয়া। ইমাম আলী আকবরর ফরে ইমাম জয়নুল আবেদিনরে সিনার লয় বাজাই ফয়জাপ্তা গরি দি, ইমাম হুসাইনে আল্লাহরে হাওলা গরি দি। এবার সৈয়দা জয়নবরে হদ্দে, বইন, আঁর তো যাইবার টাইম অইয়ে। এবার আঁত্তে যাইবার টাইম অইয়ে, আর কিয়ই নাই। খাতুনে জন্নতর বাগানর ফুল বেগ্গুন ফয়রানা বিরানা গরি ফেলাইয়ে। আঁই তো ফজর রাত বেগ্গুনরে সাজাই ফারাই দিলাম। আঁরে অ বইন হনে সাজাই দিবো দে ময়দানে কারবালাত যাইবার লাই? সৈয়দা জয়নবে আজাগরি বেড়াই ধরি হদ্দে, সৈয়দা জয়নবে আজাগরি বেড়াই ধরি হদ্দে, ভাইজান, যেই মা ফাতেমার বাড়ত্তুন অনে দুধ খাইলে, আঁইও তো ওই মা ফাতেমার বাড়ত্তুন দুধ খাইলাম। ভাইরে ভাই, আঁর ভাইয়রে সাজাই ফারাই দিবাল্লা হনকিয়ার দরকার নাই। আঁই সৈয়দা একমাত্র বইনে সাজাইয়ুম দে, বড় গরি হও সুবহানাল্লাহ। ইবা গাট্টি আইন্নিল বলে মক্কা শরীফত্তুন। এই গাট্টি ইবার ভুতর ফইল্লা যেত্তে আত গলাই দিয়ে, কি সুন্দর উগ্গো পাগড়ি শরীফ পাইয়ে, পাগড়ি শরীফ। অ ভাইজান, ইবা কার পাগড়ি? হদ্দে ভাই, ইবা রসুলে পাকর পাগড়ি। এনে আস্তে গরি ভাইয়র মাথার মাঝে বাঁধি দিয়ে পাগড়ি শরীফ। ইয়া নবীর পাগড়ি দিয়ে দে, সুবহানাল্লাহ হও। আবার আত দিয়ে মাত্র এক্কান বেল্ট ফাইয়ে, বেল্ট। অ ভাইজান, এই বেল্ট ইয়ান কার? হদ্দে ইয়ান ইমাম হাসান আঁর বড় ভাইয়র বেল্ট। এই ইয়ান বাঁধি দিয়ে কোঁরত, সুন্দর লাগের। আর দুলর পোশাক ফিন্দি এবেলা আবার আত দিয়ে মাত্র এক্কান তলোয়ার ফাইয়ে। অ ভাইজান, ইয়ান কার তলোয়ার? হদ্দে অ বইন, ইয়ান আঁর হইলজার টুরা বাপ মওলা আলী শেরে খুদার তলোয়ার। অ বইন, এই তলোয়ার দি খাইবারত যুদ্ধ গইজ্জিল আঁর বাফে। ওরে কচু কাটনি কাইট্টিল দে, কচু কাটনি কাইট্টিল দে দুশমনে রসুলরে। ওয়ারে ওয়ারে লামকানর ক্ষুধাত্তে গম লাইগ্গিল দে। আতিক্কা ডাক দি হদ্দে, বন্ধু, অনর মওলা আলীয়ে এত সুন্দর তলোয়ার বলাদ্দে, আঁই শুধু আলীর তারিফ গইল্লে ফুরাই ন ফারিম, আঁই ক্ষুধাত্তে তলোয়ারর তারিফ গরন ফরে। شاه مردہ شیر جدہ، قوت پروردگار، لا فتح إلا علي، سيف إلا ذوالفقار۔ صلاة يا তলোয়ার ইয়ানর নাম দিয়ে দে লামকানর খুদায় জুলফিকার। এই জুলফিকার তলোয়ার ইয়ান আঁর বাফর, ইয়ান মওলা আলী শেরে খুদার বেটা ইমাম হুসাইন কারবালার দুলর আতত দি ফেলি। এবেলা পোশাক ফিন্দিয়েরে, সাজি ফারিয়েরে, মাইয়াফোয়া অলর হাছে গেইয়ে, শেহেরবানু, আউয়াল আখেরে মাফ গরি দও, আঁর তালাক দে, আঁই আর ফিরত আইস্তাম ন, আল্লাহ। কত সুন্দর সুন্নতে রসুল, দেখন না, বিবি রবা, আঁরে মাফ গরি দও। এডিলে একজন একজন গরি সমস্ত মাইয়াফোয়া বেগ্গুনত্তুন মাফ চাইয়ে, বেগ্গুনরে আদর গইজ্জে, ননাই গইজ্জে। ইয়ার ফরে আস্তে গরি জুলজুল ঘুড়ার ফিডর উঅর চড়ি গেইয়ে। চড়িয়েরে মাইয়াফোয়া অলর মিক্কা চাই আবার হদ্দে, বইন, আঁই তিন্নান নসিহত গইজ্জুম, ফালন গরিবে। এক্কান অইয়ে দে, যত বড় বড় মুসিবত আইবো না কেন, ধৈর্য ধারণ গরিবে, সবর গরিবে। সবর গরইন্নার লয় লামকানর খুদা থাকে। 2 নম্বর অইয়ে দে বইন, সবর গরিবে, মুসিবতর ভিতর দিও তোঁয়ারার মাথার পর্দান ফেলাই ন দিবে। যদি তোঁয়ারা মাথার হঅর ফেলাই দও, কিয়ামত ফইজ্জন্ত আঁর নানাজানর উম্মতর মাইয়াফোয়া অলে মাথার হঅর ফেলাই দঅন নান সুন্নত বুলি হইবো তোঁয়ারার। এতাল্লাই মাইয়াফোয়া অল তোঁয়ারারে চাইবাল্লাই, তোঁয়ারার সুন্নত ফালন গরিবাল্লাই নানাজানর মাইয়াফোয়া অলে মাথাত হঅর দিবো। বড় গরি হও সুবহানাল্লাহ। ইমাম শেরে বাংলা হুজুরে বারবার হইতো দে, খবরদার, ঘরত্তুন নেলতে যদি উদ্দা মাথা মাইয়াফোয়া দেহ, আবার ঘরত গলিবে। উজু বানাইয়েরে, সুন্দর গরি আবার গোঁড়া তুঁই অইলেও দিয়েরে, মাইয়াফোয়া ইবা চোগত ন ফরে ফান গরি বাইর অই যাইবে গই। যদি খামাখাই উদ্দা মাথা মাইয়াফোয়া চাই বাইর অই দে, এদিন এক্কান না এক্কান কুসুয়তে ফাইবো, এক্কান না এক্কান বিফদ টানিবে। ইমাম শেরে বাংলা হুজুর। ভাঙ্গা কাপড় চা ন খাইবে, ভাঙ্গা অনদি মাথা ন আঁচড়িবে, ভাঙ্গা আয়নাত চেহারা ন চাইবে, ভাঙ্গা বাসনত ভাত ন খাইবে, উদ্দা মাথা মাইয়াফোয়া ন চাইবে। ইন বেগ্গিন ইমাম শেরে বাংলা হইয়ে দে। এরগুনি ইন হন না? লন্ডন ইয়ার আমেরিকা দুঁরি দুঁরি বোঁদা বলে ইয়ার যার গই, আসরত অইলে 1 লাখ, মগরিব অক্ত অইলে 1.5 লাখ, যার গই খেতে পারো। সালাতুন দুশমনে রসুল যেবে মসজিদে মরিবার আগে মিলাদুন্নবী তবরুকর শুয়োরর গুস্ত হইয়ে। ফাখানা বলি হইয়্যে। আল্লার টেক্কা মৌলভী ফতোয়া দেদ্দে, ফল্লা মরণে আমি শোকাহত, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আর তোর ডইল্যা মুফতি ফাইলে শেরে বাংলা 15 টিয়া বাড়ি ফেলিতে পারতে। আঁরার কুনু ফল, ইবাদত ইন। যিবে ফতোয়া গরে ইবে ন জানে। কিতাবত আছে দে। আহা, এক মুনাফেক মারা গিয়ে। তার নাম অইলদে আব্দুল্লাহ বিন উবাই বিন সুলুল। আব্দুল্লাহ ইবনে উবাই বিন, আব্দুল্লাহ ইবনে উবাই বিন। তে মদিনা শরীফর এক নম্বর মুনাফেক। হুজুর উহুদর যুদ্ধত যাদ্দে। আসর অক্তত উগ্গা আনসারি জানাজা ফরাইয়্যে শুক্রবারে। শনিবারে উহুদর যুদ্ধ অইবো। হুজুর যারগই দে 1000 সৈন্য লই 3000-র মোকাবেলা গইত্তো। এই মুনাফেকে প্রথম দিনে 300 লইয়েরে যুদ্ধ অইবো। 300 লইয়েরে? তই হুজুররে হষ্ট দিয়ে না ন দে? 700 লইয়েরে হুজুরে যুদ্ধ গরি উহুদর যুদ্ধত বিজয় লাভ গইজ্জে। এই মুনাফেক হুজুরে তো দেইন ন ফারে, তারা মুনাফেক দেইন। তে এরে বুতু যাইবো ইন্দি এক করে। যাই এরে হঅর এক্কান ইন্দি ফিঁদে, এক্কান ইন্দি ফিঁদে। অত্তর হাজার হঅর ফিঁদে দে মুলই এহন হট্টা বাইর ন অইবো। ও মারে মা। বেয়াগ্গিন হোসাইয়েরে লইলে ফাঁসাইতে জোর বাইর এক বাইর অইবো। এই বিয়ে হদ্দে। ওয়াজ গরের, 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 মানুষ জুটাই ফেলিয়ে। শেষে দেখা দেবার শুনো, নবীরে নূর ন হইয়ো, নবী আঁরার ডইল্যা নবী। এতক্ষণ ওয়াইজর হন লাভ অইল? আর একটু ওদিকে ওয়াইজ গরের, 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 মানুষ জুটাই ফেলি। ও নবী কবরত যাইত ন ফারে, ফটো যাইতে। ও নবী মেরাজত যাইত ন ফারে, স্বপনত যাইতে। ইন মুনাফিক কেন? আল্লাহর গজব, ঠাস গরি তে মরি গিয়ে। হঠাৎ গরি মরি গিয়ে। মরি গিয়ে তে ফোয়া ফাঁসুয়া আছে দে। আল্লাহর কি হুকুম? ফাঁসুয়া বলে রসুলর সাহাবা। ফাঁসুয়া রসুল। ইতারা ফাঁসজন দুঁরি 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 রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আঁরার মুনাফিকে মরি গিয়ে তো। নবীরে খুশি গরন। ইয়া রাসূলুল্লাহ, আঁরার মুনাফিকে মরি গিয়ে তো। তো কেন? হদ্দে হুজুর কেন? ফতোয়া তো কোরআন শরীফে দি ফেলি। হইলে দিয়ে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফিক মরি গেলে জাহান্নামর নিচুর তলাত। জাহান্নামর নিচুর তলাত। হুজুর হদ্দে কেন গো? হদ্দে হুজুর আর কেন গো? জাহান্নাম তৈয়ার গরি লই দে। জাহান্নামত যাইবো গই। তই উগ্গুয়া হদ্দে হুজুর, এক্কান হতা হইয়ুম না? হদ্দে হঅ। হদ্দে আঁরার মুনাফিকত্তে আইজো ফইয্যন্ত বেহেস্তত যাইবার এক্কান রাস্তা আছে। হদ্দে ভাই, ইয়ান কি? হদ্দে হুজুর, ইয়ান অইয়ে দে, সোনার মদিনার রসুলে যদি আঁর বাফরে মাফ গরি দে এবং আঁর বাফর জানাজার নামাজসান ফরি দে, তইলে আজিয়াত্তুন বেহেস্ত। তইলে নবীর আতত বেহেস্ত আছে দে, তারা জানে না ন জানে? হুজুরে ভালা ন হইল, মন্দ ন হইল। হুজুরে যাইবো ন হইল, ন যাইবো ন হইল। এনে পোশাক টোশাক ফিঁদের। ফিঁদের, ইতারা মনে গরি দে হুজুর জানাজাত যাইবো। 8-10 হাই গিয়ে, বাদ দিন এলিয়ারে সৈয়দনা ওমর ইবনে খাত্তাব গুজরি কাঁদি উইট্টে, খোদা, তুই বেয়াগ্গিন জানস, তোর নবীও জানে। আল্লাহু ওয়া রাসূলুহু আ'লামু। আল্লাহু ওয়া রাসূলুহু। আল্লাহ, তুইও জানস, তোর নবীও। হডে হডে হষ্ট দিয়ে, হডে হডে কেন বুঝি বেয়াগ্গিন জানে। তারপরেও কেনে এত বড় মুনাফিকর জানাজা তোর নবী ফইত্তো যার? আঁই সাম্মে দি তিয়াইতাম, বেয়াদবি অর দে ন তিয়াই। ও আল্লাহ, তুঁই যদি এক্কান ফয়সালা ন দও, আঁরা হডে যাইয়ুম? কিয়ামত ফইয্যন্ত মুনাফিকর জানাজা ফরন আঁরার লাই তো সুন্নত রসুল অই যাইবো গই। আল্লাহ, তুঁই এক্কান ফয়সালা দিও না। এন হইতে বলে, আল্লাহ হদ্দে, ও জিবরিল, দুঁর দে, আঁর বন্ধুর সাম্মে তিয়া, তিয়াইয়েরে কি হবি? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি। বন্ধুরে, ইতে ন, ইতার ডইল্যা মুনাফিক যেত্তা আছে, কিয়ার জানাজা ন ফরিবা। ও বন্ধু, জানাজার ফর্বত গেইয়ে গই, হনদিন যাইয়েরে মুনাফিকর কবরত ন তিয়াইবা। আঁর বন্ধু যদি মুনাফিকর কবরত তিয়ায়, আঁত্তু ইতারে কবরর ভিতর মাফ গরি দন ফরিবো। কোরআন শরীফর আয়াত না, ও অবস্থা বেটা নাই। কোরআন শরীফর আয়াত না। সূরা তওবা। ولا تصل على أحد منهم مات أبدا ولا تقم على قبره। এতাল্লাই দুশমন রসুল মরিলে জানাজা ন ফরিবে, ইন্না লিল্লাহ ন হইবে, মেজানত ন যাইবে, কবর জিয়ারত ন গরিবে, হনো সুন্নি কবরস্থানত নবীর উগ্গা দুশমনরে কবর ন দিবে। খালি আঁরে গাইল দিবো তবে হনে। সালাতুন ইয়া। হইবো দে ইবা, হয় দে ইবা, এগিন আর কিয়া ন হয়? আর কিয়া কিল্লাই হইতো, আর কিয়াত্তে তো টিঁয়া লাগে। আঁত্তে তো টিঁয়া ন লাগে, আঁই 14-15 খানি জমিনর হাল গরি, ধানর হাল গরি, এক বছরর ধান 8 বছর খাইতে দিম। সালাতুন ইয়া। আইয়ুব, কি হইতাম স্যার, কি হইতাম? দুশমনে রসুলরে ফথে ঘাটে কোনোদিন সালাম ন দিবে। দুশমনে রসুলর ফিছদি নামাজ ন ফরিবে। ঘরে দুয়ারে নিজর ফোয়া ছাড়া ন দিবে। দুশমনে রসুলরে ঘরে দুয়ারে নিয়ারে ফোয়া ন ফরাইবে। ফোয়া ফরাইতে যে বুড়া ফরাই দিয়ে দিলে বহুত আছে। তাহলে দুশমনে রসুলরে ঘরে দুয়ারে ফোয়া ন ফরাইবে। দুশমনে রসুল দিয়ে দাওয়াত ন ফরাইবে। খায়রে বরকতর দিনে খোদার গজব অইবো। দুশমনে রসুল দিয়ে দাওয়াত ফরাইলে খোদার গজব অইবো। আর সুন্নি আলেম ওলামা দিয়ারে আকিদাওয়ালা, ইমানদার, সুন্নি আলেম মানি বেলাশক অলি আল্লাহ। আর মহিউদ্দিন আল কাদেরী সাহেব যেত্তে ময়দান কাঁপাই দিল, বহুত জনের টেনশন অইতো। কিন্তু আঁই দেখি যে হাজার হাজার কেরামত দেখি মহিউদ্দিন আল কাদেরী। জিন্দা অলি, জিন্দা অলি। আশেকে রসুল মানি জিন্দা অলি। বস, এক কথায় শেষ। ইয়ান এক কথায় শেষ। দুশমন রসুলর মুরিদে দাওয়াত ন ফরাইবে। দুশমন রসুলর মুরিদে আকদ ন ফরাইবে। দুশমন রসুলর মুরিদে ফথে ঘাটে সালাম ন গরিবে। আদর গরি চা ন খাবাইবে। ইতারত্তুন এক কাপ চা তুঁই ন খাইবে। ইতারে কিছু গরি ন ফাইলেও আঁড়িবার সময় ইতারে চাইয়া বেড়াই বেড়াই উড়ি দিবে। সালাতুন ইয়া। আইয়ুব, এবার কি হইল? ইমামে হুসাইন জুলজুল ঘুড়ার ফিডর উঅরে বইস্যে। মাইয়াফোয়া অলরে অসিয়ত গরের দে, এর মধ্যে শেষ অসিয়ত কি? অ বইন, আঁর সকিনারে ন কান্দাইবে। সকিনারে আঁই বড় বেশি ভালোবাসি। 1.5 বছর বুইজ্জা মাইয়াফোয়া, বাজ রেওয়ায়েতে 7 বছইজ্জা মাইয়াফোয়া, বাজ রেওয়ায়েতে 4 বছইজ্জা মাইয়াফোয়া। সকিনারে আঁর ডুঁয়া ভুতর ঘুম দিয়াই, সকিনারে আঁই ভালোবাসি। অ বইন, আঁর সকিনা কান্দিলে আঁই বরদাস্ত গরিত ফাইত্তাম ন। এতাল্লাই তোঁয়ার বুকর ভুতর বাজাই বাজাই রাখিবে। ইমাম হুসাইনে যিন হইয়ে, বেগ্গিন কোরআন হাদিস, কিতাবত আছে দে, হনিকাত্তু যদি মাইয়াফোয়া অইয়ে দে অয়, শুকরিয়া দেখ ফেলাইয়ে দে অয়, আলহামদুলিল্লাহ, 70 বার খানায়ে কাবার তোয়াফ গইল্লে যে সওয়াব, উগ্গা মাইয়াফোয়া অইয়ে দে খুশি অইয়ে দে সওয়াব। বেগ্গিন শরীয়ত, আঁর হুসাইনত্তু বেগ্গিন শরীয়ত। অগোরা, এবেলা চল, টাইম অই গেইয়ে, এবেলা চল। গোরা বলে, উজুর চোগর ফানি গরে র র র কাঁদের। ঠোঁট্টান জমিনর ফাশে ফাশে। কিরে, আঁই মুনি, আঁর গোরারে ডাক দিলে তুই আজি ন উনর গা? অবুক ফিছে ফিরি চাই দে, গোরার দুনুয়ান ঠেং বেড়াই ধরিয়েরে সকিনা কাঁদের দে। অ গোরা, আঁর কইলজার টুরা বাফরে নতি হই দে। আঁরা আজিয়া এতিম অই যাইয়ুম দে, অ গোরা। মদিনা শরীফ কেনগরি যাইয়ুম দে, বাফ হারে ডাইক্কুম দে, হার বুকর ভুতর ঘুম যাইয়ুম দে। অ গোরা, তোরে মানা গরির দে, আঁর কইলজার টুরা বাফরে ন দিস। গোরারে বেড়াই ধরি কাঁদের দে, সকিনারে ইজ্জত দিবাল্লাই গোরা সাম্মুর মিক্কা হাই ন ফারের দে। চাইর ঠেঙ্গা জানোয়ারে আওলাদে রসুলরে কেনগরি ভালোবাসে। ইমাম হুসাইন মুনিব, কিন্তু মুনিবর মাইয়াফোয়ারে রাজি রাখিলে মুনিব রাজি থাইবো দে। ফোয়ার আতত কেলা দিলে গোরা মন ফাইবো দে, গোরায়ও বুঝে। বুঝে না ন বুঝে? তাড়াতাড়ি যাইয়েরে সৈয়দা জয়নবে বেড়াই ধইজ্জে, বুকর ভুতর লই ফেলিয়ে, কেনগরি কাঁদের, নিষ্ঠুরর মতো অইয়েরে ইমাম হুসাইন শাঁ গরি ময়দানে কারবালা যাইয়েরে। ময়দানে কারবালাত ফোঁইছ্যে, এজিদি সৈন্য অল বলে ফিছে যা শুরু গইজ্যে। হায়রে হায়রে, যেই হুসাইনর ডর আছিল অন্তরত, ইবা তো শেষ প্রান্তে ময়দানত আই গেইয়্যে, এই হুসাইনর মোকাবেলা হনে গরিবো দে রে? চাইদে বলে, এজিদি সৈন্য অলে পুরস্কার ডিক্লারেশন গরের। ইমাম হুসাইনর সের মোবারক যেবা কাডি ফেলাইত ফারিবো, কুফার গভর্নর ইয়াজিদ সূর্যাস্ত যাইবার আগে আগে মেরি দি ফেলিবো। এদ্দুর তো প্রস্তাব দেদ্দে হুসাইন, এখনো সময় আছে, অনে এজিদর বায়াত গ্রহণ গরন, অনরে কুফার গভর্নর দি ফেলিবো। হদ্দে আঁই কুফার গভর্নরি দুয়াইতাম ন, আঁই কিয়ামত পর্যন্ত আঁর নানাজানর উম্মত অলর ইমান বাঁচাইতে পারছি। আঁই কুফার গভর্নরি দুয়াইতাম ন। আঁই মোকাবেলা হনে গরিবি আঁই। তুমুল যুদ্ধ শুরু অইয়্যে, যুদ্ধ গইত্যে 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 এক পর্যায়ে কিতাবত লেখেদ্দে, 250-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়্যে। হুম গরি যেত্তে ফিছ মিক্কা গেইয়্যে গই 18,000 সৈন্য, ইবা হদ্দে 4,000 সৈন্যর মাঝদি যাইয়েরে ফোরাদর ফানি খাই ফেলাইয়্যে। ফোরাদর ফানি খাই ফেলাই যেত্তে দুঁর দিয়ে ফোরাদর ফারত যাই, জুলজুল ঘোড়ার ফিডিরত্তুন নামিয়েরে ফানিরে এনে সিল্লু গরি লইয়্যে, এন সমত ফিছদিত্তুন ডাক দেদ্দে, হুসাইন, অনে ফানি খাইতে লাইগ্যোন না, অনর মা বইনরে তো বেইজ্জত গরে। এন হইতে ঠাস গরি আতত্তুন ফানি ফেলাই দিয়ে দে। যাইছে দে মা বইন অল আমানতে আছে আইজো। বুঝিত ফাইল্লাম দে, আঁরে ছলে বলে কৌশলে ফানি খাইতে ন দিল দে। মাইয়াফুয়া অলরে আবার সবরর তলকিন দিয়েরে, মাইয়াফুয়া অলরে আবার সান্ত্বনা দিয়েরে, আস্তে গরি ইমাম হোসেন ময়দানে কারবালাত যাইয়েরে যুদ্ধ গইত্যে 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 সিনে জ্বালি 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 গরি ফেলাইয়্যে, রক্ত বেগ্গিন ফেলাই দিয়ে। এক পর্যায়ে 300-র মতো এজিদি সৈন্যরে কতল গরনর ফরে ওরে আজান ফরার এক ডাগদি, আর এক ডাগদি ইমাম হোসাইন বলে জুলজুল ঘোড়ার ফিডিরত্তুন ঠাস গরি ফরি গেইয়্যে। ইন্না লিল্লাহি। অবুক ঘোড়া কেনে মুনিব ফেলাই দিলাম। মুনিবর কদম অইতে মাথা পর্যন্ত চুম দেদ্দে, মাথা পর্যন্ত চুম দেদ্দে। হনো রহমে মুনিবরে ফিডিত তুলি ন ফারের। এই খবর হইবার লাই গেইয়্যে গই দে মাইয়াফুয়া অলর হাছে। মাইয়াফুয়া অলে ঘোড়ারে বেড়াই ধরি হাঁদেদ্দে, ঘোড়া রে ঘোড়া, তোর ফিডর উঅর আঁর হইলজার টুরা ভাইয়ুরে আমানত দিলাম দে, হডে রাখি আইস্যস হ। অ ঘোড়া, আঁর হুজুররে আমানত দি দে, হডে রাখি আইস্যস হ। সকিনা অদে অদে ঘোড়ার ঠেং চাই বেড়াই ধরি হদ্দে, ঘোড়া, তোরে হইলাম ন নিবিল্লাই, শেষ পর্যন্ত তুই আঁরারে এতিম বানালি। ফলর কান্দন সহ্য গরি ন ফারি ঘোড়া বলে আস্তে গরি বাইর অইয়েরে এজিদি সৈন্য দলত ঢুকি জোড় ঠেঙ্গে লাইত দেতে, লাইত দেতে, লাইত দেতে 30 জন এজিদি সৈন্যরে জাহান্নামত ফেলাই। শেষ প্রান্তে ঘোড়ারে তীর মাইরতে, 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 মাইরতে জ্বালি জ্বালি গরি ফেলি, ঘোড়া আর সহ্য গরি ন ফারি ইমাম হোসেনর কদমত বলে ঠোঁট বাজাই দি উগ্গা চিক্কার দিয়ে দে, এই চিক্কারর মধ্যে শহীদ অই গিয়ে। ইন্না লিল্লাহি। তার মানে অ মুনিব, আঁই অনর শাহাদতরে বরদাস্ত গরিত ফাইত্তাম ন। অনে আঁর শাহাদত বরদাস্ত গরিত ফারিবেন, আঁই অনর আগদি যাই গই। হুজুর, চোখ বলে হাডি হাডি আইয়্যে, বল ফরি যার, এন টাইমত এজিদি সৈন্য ঘিরি ফেলাইয়্যে। তই হুজুরে হদ্দে, 22,000 বেগ্গুন জাহান্নামি না, বেহেস্তি একজনও যদি থাকস, এই টাইমত আঁই হুসাইনরে সাহায্য গরম। এনে দৌড়ি আইস্যে দে উগ্গা বলে, ইবা ইমাম হুসাইনর কদমত চুম দিয়েরে ডঁর ডঁর গরি কলমা ফইল্লো। হুজুর, আঁর নাম অইলদে হুর বিন এজিদ। আঁর নাম অইলদে হুর বিন। হুজুর, আঁই 22,000 সৈন্য দলত আছিলাম। অনে হুসাইনে বেহেস্ত বিক্রি গইত্তে লাইগ্যোন দে, আঁই দেইক্যি খোদার কসম। আঁই এতাল্লাই বেহেস্ত লইবাল্লা আইস্যি দে হুজুর। যুদ্ধ গইত্যে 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 এই হুর বিন এজিদে 30 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়্যে। বিল আখের শহীদ অই গেল। ইমাম হুসাইনে জাহান্নামি কারা, জন্নতি কারা, ইয়ানর দলিল কায়েম গরি দিয়ে। তাইলে 22,000 বেগ্গুন জাহান্নামি, 22,000 বেগ্গুন কি? এ জাহান্নামি দলর তারিফ গরদ্দে, এজিদ 100 রাকাত নামাজ পড়তেন, এজিদ হাফেজে কোরআন ছিলেন, এজিদ হাফেজে হাদিস ছিলেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ রহমতুল্লাহ আলাইহি ছিলেন। এগুলা হইলে মৌলভী আছে না না? তার তোরান চাইয়ো না। শুরু তোরা দো। 10-15 জনর তারিফ গইল্লে খোদার আরশ কাঁপে বুলি কয়। জীবনত হনোদিন কেউ সাহস ন গরে এজিদর তারিফ গরিবার লাই। এই যুগর মুলই অলে এজিদর তারিফ গরিবার লাই বাইরে গিয়ে। এন্দু বড় এজিদ আছে না? হাজার হাজার সাহাবা আছিল এজিদ নামে। এই এজিদ বিড়িয়ে গরর ফরত্তুন মুসলমানর ঘরত আর হনো এজিদ নাম নাই। এন্দু বড় নাই। কিন্তু এহন মুসলমান তৈয়ার অইয়ে দে এজিদ রহমতুল্লাহ আলাইহি ছিলেন, এজিদ। মানে এজিদ বিল ইত্তেফাক কাফের আছিল। বিল ইত্তেফাক। তে ভাই বইনে বিয়া জায়েজ দিয়ে, তে মদ খাইয়ে, মদর লাইসেন্স বিক্রি গইজ্জে, তে শরীয়তর বরখেলাফ চইল্যে, এতাল্লাই সমস্ত আলেম অল ইত্তেফাক অইয়েরে তারে কাফের ফতোয়া দিয়ে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি তারে খোদার লানত দিয়ে। সালাতুন ইয়া একজন আইয়েরে বাক গরি সিনার উঅর বইস্যে। হুজুর চোখ ফাঁকাই হদ্দে, তুই হল্লে শিমর বিন জিল জৌশন না? শিমর বিন জিল জৌশন? তুই জৌশনের বেটা শিমর না? হতিক্কে রোষ আছে ইমাম হোসাইনত্তে। হদ্দে, জি হুজুর, আঁই শিমর বিন জিল জৌশন। এ দুরুতিতে বলে আধা মরি গিয়ি দে। 22,000 সৈন্যর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জৌশন, এ হতা হোসাইনে কেনে জানে? ইবা সাধারণ মানুষ ন, ইবা একজন শাহেনশাহে বেলায়েত। ইবা বেলায়েতর সর্দার। ইতে ভূতর ভিতরে আধা মরি গিয়ে। হদ্দে, আচ্ছা, শিমর, তুই এন্দি কিল্লাই বইস্যস দে? হদ্দে, হুজুর, আঁই মরছি দে। আঁই অনর সর মোবারকর টুকরা গরি, আঁই হুজুর আজিয়া কুফার গভর্নর অইয়ুম। হদ্দে, ঠিক আছে, আজি কি বার? হদ্দে, হুজুর, আজি শুক্রবার। তে আঁর নানা জানর উম্মত অলে কি রে? হদ্দে, হুজুর, হনো মিক্কা আজান ফরের, হনো মিক্কা খুতবা চলের, হনো মিক্কা কেরাত চলের, এড়িলে নামাজ ফরের উম্মত। তো তুই জানস দে, আঁই আওলাদে রসুল, আঁই জীবনত এক অক্ত নামাজ কাজা ন গরি। তা আজিয়ে যেগুন ফজর লর শহীদ অই গিয়ে গই, ইতারার জুমা জামা নাই। আঁই যেত্তে অক্ত ফাই, আঁর উঅত্তু জুমা ফরজ অইয়ে। তাই মুসাফির হিসাবে জুমা ফরজ ন অইলেও অক্তিয়া নামাজ তো ফরজ অইয়ে। তাই আঁরে কি তুই নামাজটান ফরিবার সুযোগ ন দিবি নে? আঁরে নামাজটান ফরিবার সুযোগ দে। আঁর নামাজ শেষ অইলে তুই আঁরে গর্দন শরীফর উদ্দি ফোঁসাই দিস। কিল্লাই? তুই বইস্যস দে ফুরস্কার অইলে। আর আঁর বাফ মওলা আলী শেরে খোদারে জরাই দিয়ে দে গর্দানাদি। কুফার জামে মসজিদত আব্দুর রহমান ইবনে মুলজেম খারিজি অলর ক্যাডার। আর তুইও আঁরে জরাই দিস, তবে আঁরে নামাজটান ফরিবার সুযোগ দে। হ্যাঁ, আওলাদে রসুল। এরা বউত আমির অলে হদ্দে, امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ আমির অলে দি, ফৌরি অলা, এডে দিঘা, উয়া অলা, ইগুলো দি। কালো দিঘা, এডে দিঘা। ইসলামে গড়গড়া, এই ক্যাসেট আছে হাতে। امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ ইসলাম, ইসলাম। হত জাতর ইসলাম, এর আঁরাত্তু হোয়াই হোয়াই নিবে গেলে। বেগ্গুনে দান মুর্শিদর মুরিদ অল, তারপরে কেন? ইয়েন এত্তে সর্বসুন্নত তো। বেশি আমল দেখাই এনে বুঝে না। খাতে বিসমিল্লাহ, আনতে বিসমিল্লাহ। এনে ফায়খানাত গেলে এডে মদিনা, পেশাবখানাত গেলে এডে মদিনা। মদিনা এনে ফায়খানা পেশাবত লই যাবি। এই উনার خود امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ উজু তো এক সপ্তাহ ন আছিল, এদিন কিলা থাকতো? এক সপ্তাহ লাগতো ইমাম মসজিদে, ঠিক না বেঠিক? কি ফতোয়া দের ইনে দেখো না? ইন বুঝিবে একদিন, আঁই হই যাই। ইনে মসজিদত ঘুম যাইতে 15 দিন, ইনে ঘুম যাইতে 1 মাস। ইসলামে গড়গড়া। হারাদিন হঅর চুর ফিন্দিয়ে রাস্তায় রাস্তায় আঁটে। বউ ফুয়া গেলে ইনে দেখ তারা কিছু বুঝবে। সালাতুন ইয়া। ইয়ান দি শহীদ গইজ্জে দে ইয়ান হনো দলিল আছে? হদে আঁত্তু দলিল আছে। কি? হদে ইয়ান মকামে শাহাদত, ইয়ান হনো দলিল দিতে যাইবো। হদে হুজুর এক্কান হঅ চাই, এনে আমি যাই। হদে আচ্ছা, তুই গুরা কারবালার মাডো যা চা তো কি দেখর? হদে হুজুর ছোড বড়, ছোড বড় ফাত্তর দেখির, ছোড বড়, ছোড বড় ফাত্তর দেখির হুজুর। ফাত্তরে ভরা। হদে আর আঁই যিয়ান দি ফরি গেলাম ঘোড়ার ফিডর উত্তুন, ঘন্টা 2 ঘন্টার ভিতরে হনো ফাত্তর আছে? হদে নাই হুজুর, ফুজ্জে ফরিষ্কার, বেগ্গুন বালু আছে দে। হদে ইয়ান ফরিষ্কার হনে গইল্লো তুই হইত ফারর নি? হালি আঁই যেত্তে জামিন লই ঢাক বাজাই দিয়েরে মইনষর ভিতরে দি এক্কানা এক্কানা জুরাইলাম, আঁই জুরনির ভিতর দেখি দে আগাগুড়া হালা বোরকা ফরিয়েরে, হালা বোরকা, হালা মোজা, হালা আত মোজা ফরিয়েরে, শরীলর এক্কান অংশ দেখা ন যায় দে, এডিল্লে চন্দ্র সূর্য ন দেখে দে, পর্দানশীন মাইয়াফোয়া উগ্গোই এই ফাত্তর ইন খোঁচাই খোঁচাই হাঁদের, খোঁচাই খোঁচাই হাঁদের। আঁই ডাক দিলাম, "আমা, অনে হন এক্কানা ফরিচয় ফাইয়ুম না, গভীর রাতিয়ে কেনে অনে ময়দানত একা একা আইস্যো যে ফাত্তর খোঁচাইবার লাই?" মাইয়াফোয়া ইবা বড়ত্তুন থিয়াই গেইয়ে গই, থিয়াইয়েরে চেহারাত্তুন যেত্তে পর্দা উডাইয়ে, আরে দেখিলাম দে ইবা অইন্য হনো মাইয়াফোয়া ন, ইবা অইয়ে দে আঁর কইলজার টুরা মা ফাতেমা। আঁর মা, অ ফুত হুসাইন, আইয়ো, এক্কানা বুকুত লই বাজো। অ ফুত, ফাত্তরর মাইধ্যে হালিয়ে হষ্ট ফাইবো দে। ফুল্লে ফুত, তুঁই হাঁদিলে নবী সইজ্য গরি ন ফাইত্তো দে। তোঁয়ারে বুকুত লইয়েরে আঁর নবী মিম্বরত খুতবা দিতো দে। আজি আঁর ফুতরে দুঃখ অইলে আঁই কেনগরি মদিনা শরীফ থাইক্কুম অ ফুত। আঁই আইস্যি দে ফাত্তর বেগ্গুন খোঁচাই দিবাল্লাই। এই ফাত্তর খোঁচাই দে আঁর মা, আঁর মা হই দে ইয়ান দি আঁই শহীদ অইয়ুম, ইয়ান আঁর শাহাদতর মাকাম, বড় গরি হঅ সুবহানাল্লাহ। এনে বলে শিমর বক গরি নামি গিয়ে। শিমর নামি গিয়ে গই। শিমর নামি হুজুর বলে ফলট খাই। ফলট খাইয়েরে তায়াম্মুম গইল্লো। হ্যাঁ, শহীদ অলর রক্ত তো পবিত্র। এডে তো রক্ত ছাড়া আর কিছু নাই। রক্ত আর বালু দিয়েরে তায়াম্মুম গরি হুজুর আল্লাহু আকবার। শোয়ার মধ্যে ফরত দিয়া নামাজ। এক রাকাত ফরি ফেলাই, আর এক রাকাত নামাজ ফরিয়েরে উগ্গা সজিদা দিয়ে, আর উগ্গা সজিদা বাকি আছে। ইবা দিবাল্লাই হল্লা তোলের দে, এই সমত কাফেলায় ডাক দি হর দে, ও খোলি বিন ইয়াজিদ, শিমররে ফানি ভরা খাবাইয়ে, শিমরে ফাইত্তো ন, ইমাম হোসাইনরে কতল গরি। তুই কি চালি ইমাম হোসাইন এই দুই রাকাত নামাজর বরকতে 22,000 বেঈমানরে তলোয়ারর মাথাত লইবো? কি চালি এদ্দুর তুই চিবি ধরছ না হইতে, খোলি বিন ইয়াজিদে হল্লার উদ্দি তলোয়ার দি চিবি ধইজ্জে। ফুঁসাতে ফুঁসাতে এই সমত ইমাম হুসাইনে হল্লা তুলের দে, আঁর নবী গুজরি হাঁদিয়ে ডাক দিয়ে, আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দেছ না। আঁর হুসাইনে তো ইসলামরে জিন্দা গরি ফেলাইয়ে। আল্লাহ, আঁর হুসাইনে ইসলামরে জিন্দা গরি ফেলাইয়ে। আরেক্কিনি সবর গরিবার ক্ষমতা দে। নবী হাঁদা শুরু গইল্লো, বড় গরি হঅ সুবহানাল্লাহ। ঠাডার বিজলি দি গুরা দুনিয়া আন্ধার অই গিয়ে। কিতাবত লেখের দে, কিতাবত লেখের দে, লাম্মা কাতালাল হুসাইনা মাতারাতিস সামা। আসমানত্তুন বৃষ্টি ফরের দে, দামান, রক্তর বৃষ্টি, রক্তর বৃষ্টি। ফাআসবাহনা ওয়া আহবাবানা ওয়া জারারিনা ওয়া কুল্লু শাইইন লানা মালআনুন দামান। আশেপাশে যত হোঁদা আছে, যত রহমর গর্ত আছে, যত রহমর বালতি আছে, রক্তয় ভরপুর অই গিয়ে বুলি হর দে। আসমানত্তুন রক্তর বন্যা অইয়ে। 3 দিন 3 রাইত রক্তর বন্যা অইয়ে। ইন্দি ময়দানে কারবালাত হুসাইনরে শহীদ গরের, উন্দি ফিলিস্তিনর জামে মসজিদর চতুর্পাশে ফাত্তরর তলে তাজা তাজা রক্ত বের গিয়ে। বেগ্গুন হাদিস শরীফ, বেগ্গুন হাদিস শরীফ, হুদুন হাদিস শরীফ, হুদুন হাদিস শরীফ। তাইলে যে হুসাইনর লাই রক্ত আসমানে হাইন্দি, জমিনে হাইন্দি, ফাত্তরে হাইন্দি, এই হুসাইন কি হক না নাহক? এই সৈয়দনা হুসাইন রাদিয়াল্লাহু তাআলা আনহু, আরে 3 দিন 3 রাইত রক্ত যেত্তে লাল অই গিয়ে, এজিদি সৈন্য বেগ্গুন রক্ত ভরি গিয়ে গই। সৈয়দা জয়নবে সকিনারে বুকুত লই থিয়াই রইয়ে। 3 দিন ফরে যেত্তে দল ফঅর দিয়ে, আতিক্কা সৈয়দনা হোসাইন রাদিয়াল্লাহু তাআলা আনহুর পাশে, এজিদিয়া, সরি যা, সরি যা, সরি যা। আঁর ভাই হোসাইন নাই দুনিয়াত। যদি থাইকতো, এডিল্লা গোল গরি থিয়াইবল্লা সাহস ন ফাইতো। ইমামে হোসাইনর হাছে যাইয়েরে বাক গরি সর মোবারকরে বুকুত লইয়ে দে। এদ্দুরত বলে হোসাইনর সরে পাকত্তুন আওয়াজ বাইর অর। আওয়াজ জয়নব, আঁই তোঁয়ার লাইও হাঁদির, আঁর নানা জান উম্মতর লাইও হাঁদি, আঁই হাঁদির দে আল্লাহ, তুই আঁরে দুই রাকাত নামাজ ফরিবার লাই সুযোগ ন দিলি। উগ্গা সইদা বাকি রই গেইয়ে, হালিয়া কিয়ামতর মাঠ কায়েম অইলে বেগ্গুনত্তুন হিসাব কিতাব লবি, আঁত্তুন লইবার আগে আঁরে অ হোদা নামাজর কজা সইদা ইবা দিবার লাই সুযোগ দিবি। আঁই কজা সইদা ইবা দিত ফাইল্লে আল্লাহ সজিদার ভিতরে হতন থাইক্কুম জানো? কারবালারে মহব্বত গরইন্যা বেগ্গুনরে ফার গরাই ন দন ফইজ্জন্ত সজিদাত থাইক্কুম। আওলাদে রসুল, ইউনুর কাহিনী কিতাব কোরআন হাদিসত আছে। আর এজিদর ফক্কে উগ্গা হাদিস শরীফ আছে দে, উগ্গা ভালা মাইনষে ভালা বুলি হইয়ে দে, উগ্গা দলিল পেশ গরো। এহনর ফীর অলে হঅর দে, জাহান্নামি ফীর অল, জাহান্নামি ফীর অল, জন্নতি ফীর ন, জাহান্নামি ফীর। এই, জাহান্নামর তারিফ গরিলে জাহান্নামি। এক্কান হতা মনে রাখবে, আঁরার ফীর অলে আঁরারে কি শিক্ষা দিয়ে? হযরতে হুজুর সৈয়দ মোহাম্মদ তৈয়ব সাহেব কেবলা কাবা আঁরারে শিক্ষা দিয়ে দে, ময়দানে কারবালার হতা শিক্ষা দিয়ে, মিলাদুন নবীর হতা শিক্ষা দিয়ে, জুলুসর হতা শিক্ষা দিয়ে, গাউসিয়া কমিটি গরিবল্লা হইয়ে, ফাতিহা দরুদ গরিবল্লা হইয়ে, 4 দিনে চাল্লিশে গরিবল্লা হইয়ে, আল্লাহু রব্বি মুহাম্মদ নবী হইবল্লা হইয়ে, মানুষ মইল্লে কেন আছিল, ভালা আছিল, হইয়ে না ন হইয়ে? সাক্ষী লইয়ে না ন লয়? মানুষর তলকিন গরন, মানুষরে 4 দিন ভর কোরআন শরীফ ফরন, 40 দিন ভর কোরআন শরীফ ফরন। এ জাতীয় আহলে সুন্নাত ওয়াল জামাতর আকিদা বেক্কিনর আঁরার পীর মুর্শিদ অটল। ঠিক না বেঠিক? হ্যাঁ, হুজুর, ইবা হন ধরনর পীর? অনরা আঁই ইক্কিনি গরি দুইয়ান এক্কান হই, যেহেতু ইবা 40তম আওলাদে রসুল তো, ইবার ইয়ান ন হইলে হক আদায় অইতো ন। বড় গরি হও সুবহানাল্লাহ। আঁরার এডে চন্দ্রঘোনা তৈয়বিয়া মাদ্রাসা দি 1984। আঁই 84, 83 টাইটেল পাস গরি জামিয়াত্তুন, 84, 81 84ত্তুন আঁই চন্দ্রঘোনা মাদ্রাসা চঅরি গরি। এই সপ্তার মধ্যে আব্দুল হালিমরে শহীদ গইজ্জে। আঁর চঅরি দে এই সপ্তাহ। হালিম লিয়াকত, হালিম লিয়াকত হয় দে, হালিমরে শহীদ গইজ্জে দে, আঁর ছাত্র আছিল। তো হুজুর যেত্তে আইস্যে চন্দ্রঘোনা তৈয়বিয়াত, আঁরার উত্তর আঙ্গুনিয়া, দক্ষিণ আঙ্গুনিয়া, রওজন মানুষ এডে এলিলে এলা ন যার, মাইয়াফুয়া অলরে দিয়ে দে ফইর ফছিম ফারে, মরতফুয়া অলর প্যান্ডেল ফুব ফারে। তারার এরকম বড় আলেম, মৌলানা আবুল গাইস সাব, ইবার কদামুল হিসেবে প্রকাশ, ওরস প্রতি বছর। ইবার ফোয়ার বউ হদ্দে, জামাইরে, আঁরে এক্কিনি এজাজত দিবা নি? পাকিস্তানত্তুন উগ্গা আওলাদে রসুল আইস্যে, এডে বেক্কুন যার, আঁই এক্কানা যাইতাম, আঁরে এজাজত দিবা নি? হদ্দে কিল্লা যাইবা? হদ্দে 1 নম্বর অইলদে বাইত অইয়ুম, 2 নম্বর অইলদে আঁর আফান ইবারে মাইয়াফুয়া অলে এক্কানা দোয়া লইয়ুম। গেইয়্যে এডে। আচ্ছা, মাইয়াফুয়া উজুর বললে কিছু বুঝে না। মাইয়াফুয়া সে সো, সে সো গরে। নঈমী সাবে কি হইয়ে ন বুঝে, আর মোর্শেদ করিমে কি হইয়ে ন বুঝে। তো মাইয়াফুয়া যারা পেরেশান অইয়েরে হদ্দে, আঁই এত কষ্ট গরি আইলাম, আঁই হুজুরর সবক ন বুঝিলাম, হুজুরে কি হইয়ে, আর মাইয়াফুয়া অলে দোয়া লই ন ফাইলাম। আহ, বউত আফসোস গরিয়েরে বাড়িত চলি আইস্যি। খানা ফিনা ন খাই পেরেশানি অইয়েরে ঘুম গেইয়্যে। 12টার ফর অইয়্যে, দেখেদ্দে ইতারা ঘরত আঁর মুর্শিদে করিম তশরিফ লই গেইয়্যে। তো হদ্দে মাইয়াফুয়া, অনে গেইলে দে বা সবক লইবেল্লাই, সবক কিছু ন বুঝো, চিটাইঙ্গা ভাষা। কিছু ন বুঝো। ওবা, তুঁই মগরিবর ফরে ইন ফইজ্জো, এশার ফরে ইন ফইজ্জো, ফজরর ফরে ইন ফইজ্জো। ইন সবক কিনা স্পষ্ট গরি বুঝাই দি, মাইয়াফুয়া খুশি অইয়েরে কদম বুসি গরি হদ্দে, হুজুর, আঁর মাইয়াফুয়ারে এক্কানা দোয়া গরো। মাথার উদ্দি বলে ফু দিয়ে। ফু দিয়েরে হুজুর ঘরত্তুন বাইরে গিয়ে, মাইয়াফুয়া ইবার ঘুম ভাঙ্গি গিয়ে। উডি আর ঘুম ন যায় খুশি, অজু কালাম বানাই, আহা, যে পীরর দরবারত আঁই গেইলাম, আঁই লক্ষ লক্ষ মাইয়াফুয়ার ভুতর, আঁই যে সবক ন বুঝি, আঁর পীরে জানে। আঁরে বুঝাই দিতো আইস্যে। বুঝাই সুঝাই লই একবার সুন্দর গরি দরুদ সালাম ফরের, ফজর নমাজ ফরি, নাস্তা ফানি ভালা গরি তৈরি গরি, স্বামীয়ে হয় দে, হালিয়া রাতে তুই কান্দিলে, আজি এত আনন্দিত, ঘটনা কি? ঘটনা ন হইয়ুম না, আঁই যে পীরর দরবারত গেই, আঁই সবক বুঝিত ন ফারি দে, আঁর পীরে বুইজ্জে দে, আঁর ঘরত আইয়েরে আঁরে বাংলা ভাষার সবক বুঝাই দিয়ে। আঁর মাইয়াফুয়াত্তুন দোয়া লই, এহন আফানি টানি আনার নাই, আঁর মাইয়াফুয়া এনে গরি টানি তুলি আনার নাই। তইলে যেই পীরে সমস্ত মুরিদর খবর রাখে, ইন হত্তর আল্লাহর ওলি। ইবা আজিয়া গাউসিয়া কমিটি গরি দিয়ে দে। আল্লামা সাব হুজুর ফুছার লইয়ে দে, হুজুর, गौसिया कमेटी का क्या ज़रूरत है? अंजुमन है, फलाना है, फसाना है, जामिया है। अरे बाबा, एक दिन समझेगा किस लिए गौसिया कमेटी किया गया। আজিয়া গাউসিয়া কমিটি একবারে বেয়াগ্গুনরে ধরি ধরি কবর দের না ন দের? বস ফুরাইয়ে না? হুজুর মুজাদ্দেদে জামান কেন গইল্লে কি অইবো ইয়ান আগে থাকি জানে, জানে না জানে? পেপার মিলত গেইয়ো না কোনোদিন অনরা? পেপার মিলত গলতে বান্দর এক্কান দাখিল আলিম পর্যন্ত মাদ্রাসা। ইয়ান এক্কান খোলা মাঠ আছিল। তে মরিয়মনগর সিরাজ আল গাজী তারা এক্কান চৌচালা ঘর বাইন্ধি, মানে গিয়া, এই এক্কানা মিলত্তুন বাইরে গিয়ে জিরাইবো, এক্কানা ফাঁচ ওয়াক্ত নামাজ ফরিবো, মাঝে মধ্যে গাউসিয়া খতম গরিবো। ঘর বাইন্ধি, ফিছদি উগ্গা 1 ঘন্টা গরি কুয়ো, উজু বানাইবাল্লাই দিয়ে। তে ইতারা চাইর ফাঁচ জন একদিন ফজরর নামাজত এই মসজিদ ইয়ান, এই এবাদতখানা ইয়ান, খানা কদর না। তে উগ্গুয়ার উগ্গুয়া নিয়ে, আবার অন্য জন ইমামতি। চারিজন উম্মি মানুষ তো, কেরাত ফত্তে ডর লাগে, আবার অন্য জন, আবার অন্য জন। একামত দিয়ে উগ্গুয়ার উগ্গুয়া ঠেলে। হঠাৎ গরি দেখে দে মসল্লাত আঁর হুজুর আল্লামা তৈয়ব শাহ হুজুর, আল্লাহু আকবার। নিয়ত বাঁধি ফেলি হুজুরে। হুজুরে কেরাত ফরের, নামাজ ফরাইল। তে হুজুর অনে হতা শিয়ান হইতারেন না ইতিরে, নামাজ শেষ অই গিয়ে, হুজুর ফিচ্ছে ফিচ্ছে। মুনাজাত অইলে মাতিবো দে, এক্কান আদব নাই নি? তে মুনাজাত জানিলে আত তুইল্লে দে, এই আত বড়িবার সমত হুজুর তারার সামনে ফরি গিয়ে। সাদি ফিছদি হুজুর উঠি, ফিছদি। হুজুর উঠি দিকে, কি অইয়ে, কি অইয়ে? দেখে দে স্বামী স্ত্রী দুইজন, এডে গোসল গইত্তে আইস্যে দে, বেহোশ অই গিয়ে, বেহোশ। তে তারারে ঝাড়া ফুয়া গইল্লো, ডাক্তার বৈদ্য আনি ভালা গইজ্জে। হদ্দে, আচ্ছা, তোঁয়ারা বেহোশ কিল্লাই অইয়ো? হদ্দে, ওই পাকিস্তানত্তুন হুজুর আইয়ে দে, ইবা আঁরারে হদ্দে, बेअदब, यहाँ नहाते क्यों? मेरे बच्चों ने वज़ू कर रहा है, थोड़ा सा पानी, क्यों नहाते हो? फिर आएगा। হদ্দে, এডে গরি আঁরারে গসগসাইয়ে, আঁরা ডরে বেহোশ অই গেইয়ি। ইয়ার দলিল অইয়ে না? ইন্দি নমাজ ফরাই দি, উন্দি ইতারারে বকিয়ো। অদা অদা অইয়ে না? আব্দুল্লাহ আলিমরে জ্বর আইয়েরে যারগই দি। ইতারা রিমান্ডে নিয়ার ফুছার লদ্দে, তুই ন দস কা? হদ্দে, আঁই জ্বর আইয়েরে ফিছদি ফঅরিত গেইলাম, আত ঠেং ধুইলাম, কেলা বাগানদি যাইয়েরে, দেবালর উডুদ্দি ফেরিঘানাদি যাইতাম বই। আঁরে হানসাই ধরি, এক কোটানে দোতলাত তুলি দে, আল্লামা তৈয়ব শাহ হুজুর। আঁর ফোয়া জ্বর আইয়ে, তুই জ্বর করে। এত হুজুর পাকিস্তান। তইলে ইনর বেলায়েতর পাওয়ার বউত বেশি ন না? তে তাইলে পীর বউত আছে। পীর বেয়াগ্গুন হন আওলাদে রসুল? ইন বংশগতভাবে আওলাদে রসুল। নসবি শাজারা আছে। সুতরাং অনরা এই পীর মুর্শিদ অলর হনোদিন এই হনিক্কা যদি বেয়াদবি গরে, ইন মধ্যে মোকাবেলা গরিবেন। না বলে, তোর ইবা সত্য না, আঁর গো সত্য, কেন দলিল ল। বস, এডিল্লা গরি হুজুরর, আজিয়া হুজুরর মধ্যে মাদ্রাসা চাই দে। এই জামিয়ার ছাত্র দে এনে এইত্তুন ধইল্লে, এই মাথা লই এই মাথাটা যেট্টা দেখর বেয়াগ্গুন জামিয়াত ফইজ্জে। জামিয়াত ন ফইল্লে শরীয়ত ন বুইজতো, তরিকত ন বুইজতো। জামিয়ার মধ্যে হনো ডামিশ গলি নেই। ইবা এন উগ্গা বেলায়েতর মেশিন, এত্তুন গলতো সময় টাইটেল পাশা আলেম অইয়েরে বাইর। হনো উগ্গা উম্মি মানুষ গেলে, ঘুম বসে দিছে, দুই রাকাত নামাজ ফইল্লে, ইতার দোয়া কবুল অয়। এতাল্লাই জামিয়াওয়ালাল্লাই এই হনো রকমর ফরকবাজি ন গরি, ইতারা শিক্ষা দেয়, ইতারা এলমর শিক্ষা দের, ইতারা হনো মারামারি গরিন্নে ন, কাটাকাটি গরিন্নে ন। আর নইলে জামিয়াত 10,000 ছাত্র, গোটা চট্টগ্রামর 10,000 মানুষ কে এক কোটা নিয়ে দিত ন। জামিয়াত 10,000 ছাত্র, এক কোটা কে নিয়ে লিব, ঠিক না বেঠিক? কিন্তু ইতারা বেয়াদব ন, ইতারা আদবর গড়া, ইতারা আদবর গড়া, ইতারা বেয়াদব ন। জামিয়ারে মহব্বত গরিবেন, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে মহব্বত গরিবেন, কারবালারে মহব্বত গরিবেন। ইনশাআল্লাহ তাবারক ওয়া তাআলা আঁরা অনরার লাই ইয়ান নাজাতর উসিলা অইবো। আঁরা অনরার লাই কি অইবো? নাজাতর উসিলা অইবো। অনরা এই হিসাবে চলিবেন। যে যে হইবো হউক, কে ক্ষমতা দেখাইয়েরে বকাবকি গরিলে, ইন মাঝে নিজে বই আবি দিবে। কিল্লে? গরু গরু লড়াই গরতে দেইক্কো না? উগ্গা ফিছ দিক্কে যাইবো দি, ইবা উড়ি যাইবো ন, ইবা বল তুলি ফেলে যাইবো। ইবা আবার যদি ঢুস মারে, এই ঢুস দিতে রে, আরো বহুত দূর অই যাইবো। ইয়ো, সময়র কারণে কতদিন ন মাতি থাকো। সময়র কারণে উত্তরে গেলে সুযোগ দাও, ন মাতি থাকো। মানে দিন আইয়্যের, দিন, ইয়ান 12 অলিয়ার পুণ্যভূমি, হঅ না, 12 অলিয়ার, ইয়ান অলি আল্লাহর দেশ। এডে হনিকিয়ে শয়তানি গরি ফরাইতো ন। অলি আল্লাহরে যারা মহব্বত গরে, ইতারার বিজয় অইবো, ঠিক আছে? হ্যাঁ? বস, আঁই অনরারে আর কষ্ট দিয়া, কটা বাজে? 9টাত্তুন 11টা অইতো, 2 ঘন্টা অইতো। সালাতুন ইয়া। মাহফিল কি আগামী বছর গরিবো না? মাহফিল ইয়ান আইদ্দে বছর গরনর দরকার ন আছে? আচ্ছা, অনরা হঅ, অনরা ছোড থাকতে লই বালেগ অই পর্যন্ত ইব্রাহিম আলাইহিস সালামর বেটা ইসমাইল আলাইহিস সালামর কোরবানি ন দিতা লাইগবো? 60 বছর বয়স অইলে আবার রহমত 40 গরু কোরবানি ন দেও? আচ্ছা, রসুলে পাকর আওলাদর লাই উগ্গা গরু কোরবানি দিয়ো দে, এডিল্লা দলিল তো কিয়ত্তে নাই। খালি যদি রসুলে ফুছার লয়, قل لا أسألكم عليه أجرا إلا المودة في القربى। ও নবী, আল্লাহ শিখাই দে, ও নবী, অনে অনর উম্মতরে নমাজ দিয়ো দে, রোজা দিয়ো দে, হজ দিয়ো দে, যাকাত দিয়ো দে, ইনর বদলা ন তোয়াইবে বুলি হঅ। শুধুমাত্র এক্কান জিনিস চাইবে দে, অনর আওলাদরে ভালোবাইস্যন কিনা, উদু ইয়ান চাইবে দে, ইয়ান, ও বন্ধু, ইয়ান চাইবে দে, আল্লাহ শিখাই দে। আচ্ছা, নবী যদি হয় খালি ইয়ে, ও বা ফলনা ডঁর মানুষ, অনে আঁর আওলাদরে ভালোবাইস্যো না, তো কি দি জবাব দিবে? ইব্রাহিম আলাইহিস সালামে ফুছার লইলে 60 বার হইত ফারিবা, 60টা গরু ঝরাই দিও। নবী ফুছার লইলে কি দি জবাব দিবা? হঅ। হঅ। তে আজিয়া আঁরা গোপনর জিনিস ইয়ান ন বুঝি। এই চঅ, ফোয়ালরে পরীক্ষা লাগে প্রশ্ন নেই যে এক্কান ড্যাশ দে, ড্যাশ। শূন্যস্থান পূরণ করো, এন হনে ন হয়? ব্রেনি ফোয়া যিবা বাদে আনসার ঠিক ন গরিবো? ইয়ো, আঁর নবীর গান যদি চাইতো, ন চায়, কিন্তু আঁর নবী কোরবানি দন না ন চায়, যদি চাইতো ইব্রাহিম আলাইহিস সালামর আওলাদত্তুন বেশ অইতো, ঠিক না বেঠিক? কিন্তু বুদ্ধিমান অল যারা, ব্রেনি যারা, এই যে 10 দিন ব্যাপী মাহফিল চলে, 10 দিন পর কি তবরুক অইতো না?